বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے۔ میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے۔ نور تجلی لگا کر نبی کو خوشبودار بنا دیے ہیں۔ صلاۃ یا বড় পীর বেনজির, বড় পীর বেনজির, তুম পে দিল কুরবান ہے۔ محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ একসাথে পড়েন, বড় পীর বেনজির, বড় পীর, তুম পে দিল কুরবান। میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے۔ میں مریض عشق رسول ہوں، وہ حبیب میرا طبیب ہے۔ نور تجلی لگا کر نبی کو خوشبودار بنا دیے ہیں۔ صلاۃ یا বড় পীর বেনজির, বড় পীর বেনজির, তুম পে দিল কুরবান ہے۔ محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ একসাথে পড়েন, বড় পীর বেনজির, বড় পীর, তুম পে দিল কুরবান ہے۔ محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ اے جلانے والے آقا سلام لو، بغداد میں جاؤں گا کسی دی تھام لو۔ اے جلانے والے آقا سلام لو، بغداد میں جاؤں گا کسی دی تھام لو۔ ہر مرنا تیری گلی میں غوث، جینا تیری گلی میں غوث، ہر مرنا تیری گلی میں غوث، جینا تیری گلی میں غوث۔ لاکھوں لاکھوں شہنشاہ ہے، بکتا تیری گلی میں غوث۔ اے حضور بڑی نور سب سے والا شان ہے، محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ یہ میری آرزو ہے مدینے میں جاؤں گا، دکھ سناؤں گا، میں اپنا بناؤں گا۔ یہ میری آرزو ہے بغداد میں جاؤں گا، دکھ سناؤں گا، میں اپنا بناؤں گا۔ فرشتے کو چوم لیے کرتے ہو، تم ہو پاک، میں ہوں خاک، تم ہو پاک، میں ہوں خاک، اپنا تیرا شان ہے۔ محبوب سبحان ہے تم، یہ میرا ایمان ہے۔ السلام۔ بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. গুদারকুল তরুণ একতা সংঘের ব্যবস্থাপনায় আজিমুশ্শান এই মাহফিল, মঞ্চে আসীন নামজানা অজানা মুরব্বিরা, নওজোয়ান ভাইয়েরা, ছোট ছোট স্নেহের ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। রাইত বড় গভীর অইয়্যে, অনরা দেইদ্দে যথেষ্ট মানুষ অইয়্যন, কিয়া যের বারে মানুষ অই গিয়ে গই। আল্লায় অনরার মহব্বতে উনরে কবুল গরক। Stage fill up হুজুর অল, অনরা হন বাতাসে আঁরে ফেলাইয়্যন হইত ফাইত্তাম ন। বেয়াগ্গুনে দেইদ্দে আঁরে লই টানাটানি শুরু গইল্লে। হন এত হুজুর ন। বেয়াগ্গুন আঁত্তুন হাজার হাজার গুণে সরস। তবুও মহব্বত বাইজ্জে দে ইয়ানর শুকুরিয়া। আল্লায় অনরারেও কবুল গরক, আঁরা বেয়াগ্গুনরেও কবুল গরক। ওয়াজ গরন বড় ন, দুই চাইর কলমা নিজে আমল গরি আঁরা দামি অইত ফাইল্লে অনরারে দামি গইত্তে সময় লাইগতো ন। ইয়াল্লাই আল্লায় আগে আঁরার জবানরে দামি গরক, আঁরার এলমরে দামি গরক, সহি এলম ভিতরে আইয়ক। অনরারেও যেন নিজে আমল গরি, অনরারেও দুই এক কলমা বুঝাইবার মতো আল্লায় আঁরা বেয়াগ্গুনরে তৌফিক দান গরক। চার ফেলাসি বেশি ফেলাইছে দেন এক্কেবারে। ওই আঁই চাই লই দে। ন হুজুরে চেয়ার টানের, গলা ফুয়াই যার, এক্কানা গরি ঢালিয়ে না। খেয়াল নেই দে এক্কেবারে হডে বেচা মারি ফারি। ওই, কি তো কথা। আল্লায় অত অলে বেয়াগ্গুনরে কবুল গরক। শুকরিয়া, যারা আঁর আশেপাশে বই লইয়্যন। চার দোয়ানত যেগুন বাইত গিয়ে ইক্কা জু আইযন না। বউত কোন চেয়ারে চাই লইয়্যে দে। আর বই ন থাইক্কো, আইযন, চা খাইয়্যন, বড় গম অইয়্যে। আশেপাশে ঠাইলো বেয়াগ্গুন আইযন। তই এত বেশ দি ফেলে, এগুন দিতে খাইতে তো ফজর আজান দিবো। শুকরিয়া। উজু বানাইদ্দে এই টাইমত যুদি হঅ হুজুর আগে কুলি গরি ফেলা, তো আঁই আগে আত ধুইত ফাইরগুম না। তই ইয়াল্লাই আঁর হুজুরে হঅর, বেয়াগ্গুন মহব্বত গরগের, আল্লায় আঁরা বেয়াগ্গুনরে আঁর নবীর উসিলা কবুল গরক, আমিন। প্রত্যেক কিছু যে টাইমত যিয়ান যে টাইমত লাগে, সমস্যার সমাধান লইবেন। রসুলে পাকর উসিলা আঁর নবীর খুশবু দি আল্লায় আঁরা বেয়াগ্গুনরে কবুল গরক। সরকার নবীর খুশবু দি আল্লায় আঁরার জীবনরে আলোকিত গরক। হুজুরে গাউসে সাকালাইন আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু বেমেসাল, যার হনো মেসাল নাই। তবু আঁরা মাঝে মাঝে হনো এলম কালাম নাই, এক্কানা গরি নাম এগুন জফিদ্দে ন। নিজেরে দামি গরিবাল্লাই এক্কানা গরি ব্যবস্থা লইদ্দে। এহন এগুনর হতা হন মানি আঁরারে আঁরা দামি গরন। এগুনরে তো আল্লায় দামি গরি ফেলাইয়্যে। এগুনর লই বাজি আঁরা দামি অইয়ুম দে। ঠিক ন না? আল্লাহ গাউসে পাকর খুশবু লই আল্লায় আঁরার জিন্দেগিয়ান চালাইবার তৌফিক দান গরক। হুজুরে গাউসে পাকর খুশবু নেগা করম আল্লাহ আঁরা বেয়াগ্গুনরে নসিব গরক। গাউসে সাকালাইন আব্দুল কাদের জিলানীর সাধনা হত বড় কঠিন আছিল বুঝাইত ফাইত্তাম ন। শুধু হালাল রুজি তুয়াইয়্যে দে বলে। হালাল হানা ইয়ান খাইলে যে দোয়া কবুল অয়। তো গাউসে পাক সব সময় তুয়াইতো দে হালাল রুজি। এইল্লে একদিন হালাল রুজি মিলাইতে মিলাইতে ইন্দি যার ন মিলের, ইন্দি যার ন মিলের, ইন্দি যার ন মিলের হালাল হানা। 40 দিন লাইগ্যে হদ্দে হালাল তোরা হানা জোগাড় গইত্তে। সুবহানাল্লাহ। হদিন? হালাল রুজি তুয়াইয়্যে দে ঘুইত্তে ঘুইত্তে উয়াশে গাছে ফানি খাই, গাছর পাতা খাই, এইল্লে দিন হাডাই দে শুধু হালাল রুজি তুয়াইয়্যে দে হদিন? 40 দিন বাদে বলে তোরা মিন্নত গরি এক জাগাত, এনে তো হাম ন আছিল, বগদাদর এরিয়াত বউত কষ্ট অইতো। লাট ফরি গেলে এই টাইমত। তো হালাল হানা খাইয়্যে দে, জবান ইয়ানো কি আছিল? হুজুরে গাউসে পাকর জবানে বলে বয়ান শুরু অইলে মানুষ গোর্দা ফাডি ফাডি ছিঁড়ি ছিঁড়ি মরি যাইতো গই হদ্দে। হুজুরে গাউসে সাকালাইন আওলাদে রসুলর জবানে যেত্তে ওয়াজ গইত্তো, গালত্তুন বার অনর দের, মানুষ গোর্দা ছিঁড়ি ছিঁড়ি এরে কি অইতো? জোরে হঅ না। কিয়া? জবান কি অইয়্যে দে? কিয়া? তুয়াইয়্যে দে দামি হানা। মানে আসল। হারাম হদ্দে ইয়ান আঁরা ন খাই দে গাউসে পাকে। আঁরা তো মনে গরো, এই যুগর হুজুর অলো আঁরা মনে গরো শুয়রর গোস্ত হইলেও গলাই দির। সময় ন লইর। বাছানা টাছানা হদ্দে উনর টাইম নাই দে, কিয়া কইত্তে নি? এনে যেদ্দুর ফাইরে এদ্দুর চলের। 3000, 4000 টিয়া, 2000 টিয়া মসজিদর বেতন দের। এন্ডে হালাল খাইবার সুযোগ আছে না? মনে গরো সুতির ওয়াজ গরির, এন্ডে গেরামত গড়ে শত শত মানুষ কি খার? জোরে মারো না। সুদ খা, যুদি সুতির আন্ডে ভাত ন খা দে অয়, আন্ডে উজুর ইবা উয়াইসা মরন ছাড়া আর হনো গতি নাই। তই ন বুঝো? তখন উজুরে কার কা, উজুরর দোষ ন, অনরার দোষ। কারণ উজুরর এহন আর মানা ন খাবো। ইবারে হাজ কাম কিছু গরাইয়েরে খাবাইয়ো তো। হদে উজুর খতম গরিবো, চাইরগো ভাত খাইয়ো। ইবারে ডিউটি এক্কান বাজাইয়েরে খাবাইয়ো দে। ঠিক না বেঠিক? ঠিক অইলে আবার উজুর বাজাই ন দিস, ইয়ান আল্লাহ হই দে। তো হুজুরে গাউসে পাক, আওলাদে রসুল আব্দুল কাদের, হালাল রুজি, ইয়ানরে যিন্দি যায়, ইন্দি গরি গরি, ইন্দি গরি গরি, তোয়াই, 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 তোয়াই হাইতো। সালাতুন ইয়া। মিন্নল্লাহ আইলে আরো আস্তে আস্তে ফরন। মানুষ অনুপাতে আবাজ অর না। ন দিয়ে ন, হঅর দে দে। কিন্তু ন গরের। সালাতুন ইয়া। خداوند تو رب العالمی ہے، محمد رحمت للعالمی ہے۔ সালাতুন ইয়া। আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু গেরামত্তুন যেদিন নেজামিয়া মাদ্রাসাত ফরিবাল্লাই যার, তার অকাট্য বড় বড় প্রমাণ, যার হনো মেসাল নাই, বেমেসাল। গাউসে পাক হদে 27 বছরগো বয়স, আঁই হইত ফাইত্তাম না, আঁই যেন জান্নিত যারগি, আঁই যে হত আল্লার অলি ইয়ান আঁত্তে জানা অইয়্যে। কিয়া হইত ফাইত্তাম না, আঁই যেত্তে মাদ্রাসার মইধ্যে, গেরামর মইধ্যে ফইত্তাম, আঁর আশেপাশে ডাইনে বাইনে, সামনে ফিছনে, আগাগোড়া ফেরেস্তা অলে আঁর আগে ফিছে আঁডা শুরু গইত্তো এবং আঁরে হই হই বেয়াগ্গুনে সালাম দিতো। উচ্চস্বরে হঅ সুবহানাল্লাহ। গাউসে পাকে কি দিতো? সালাম দিতো। যেদিন তাঁই নেজামিয়া মাদ্রাসাত যাইয়েরে ফোঁছের, ইয়ান অইলদে গেরামত্তুন বিশ্ববিখ্যাত এক্কান মাদ্রাসা, নেজামিয়া মাদ্রাসা। বর্তমানে ইয়ান এহনো মজুদ আছে। ইয়ানত গাউসে পাক লেখাফরা গরিয়ে, শিক্ষক অইয়্যে, ইয়ানর আবার প্রতিষ্ঠাতা অইয়্যে, তাঁই আরো বউত বড় গরি মাদ্রাসা ইয়ানরে বাড়াইয়্যে। তাঁই যেত্তে নেজামিয়া মাদ্রাসাত যাইয়েরে ফোঁছিল, এই টাইমর মইধ্যে গাউসে পাকর বয়স চলের দে উগ্গা এবারতত দেক্কি দে 18 বছর, আর উগ্গাত হইয়্যে দে 15 বছর। যাক, যেহন নেজামিয়া মাদ্রাসাত যাই, হুজুরে গাউসে সাকালাইন বগদাদের বিশ্ববিখ্যাত মাদ্রাসা নেজামিয়া মাদ্রাসাত যেত্তে বলে যাইয়েরে ফোঁছিল, মাদ্রাসার হাম্বা ধরি যাইয়েরে থিয়াই লইয়্যে। তই বাইল বাক্কা বুঝের মাদ্রাসা ইয়ানের গাউসে পাকে। গাউসে পাক হদ্দে, আঁর বাড়ি ঘরর মানুষ আঁরে চিনিলেও এহনো এত মাদ্রাসা ইয়ানের মানুষ এহনো আঁরে নয়া গেইয়্যে দে মাদ্রাসা ইয়ানত। ধরো না, গেরামত্তুন গাউসে পাক যে গেরামত্তুন গেইয়্যে নেজামিয়া মাদ্রাসা ইয়ান বলে 400 মাইল দূরে আছিল। সুবহানাল্লাহ। তার মানে বউত দূরে ন না? বউত দূরে এলাকাত। হুজুরে গাউসে সাকালাইন আব্দুল কাদের জিলানী যেত্তে নেজামিয়া মাদ্রাসাত ফথম যাইয়েরে উগ্গা হাম্বা ধরি, মাদ্রাসার হাম্বা ধরি থিয়াই লইয়্যে। তে এডে ফোয়ালে ঢুলি ঢুলিয়েরে ফরের। ضرب يضرب نصر ينصر, এডে কি দের? জোরে হঅ না। ফরের। তো গাউসে পাক হদ্দে, আঁই এহনো আঁরে কেউ, এ ফথম আইস্যি দে। গাউসে পাকে ফোয়া ফরের দে গুন হাপ্পর দে ন। এই মাদ্রাসা ইয়ানর লই রসুল পাকর লই কানেকশন আছে কি না? ইয়ান সম্পর্ক তোয়ার দে। শুধু মাদ্রাসা অইলে অইতো ন, মাদ্রাসা ইয়ান নবীর লই বাজা আছে কি না চা ফরিবো। ঠিক না? আর এক্কিনি জোরে হঅ না। মাদ্রাসা অইলে অইতো ন, মাদ্রাসা ইয়ান নবীর লই সম্পর্ক থা ফরিবো। কারণ আঁরার তৈয়ব শাহ হুজুরর জবানে হইয়্যে দে, আঁরার আওলাদে রসুল তৈয়ব শাহ হুজুরে হইয়্যে দে, یہ آج جامعہ برندہ میں پیارا رسول پایچرا کرتا ہے۔ আঁর চোগে আঁই দেক্কি দে, তৈয়ব শাহ হুজুরে হদ্দে জামিয়ার বারান্দাত আল্লার রসুলে আঁডাআঁডি গইত্যে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। তইলে আঁর নবীর কদম জামিয়ার ময়দানত ফরিগে, ফরিগে না? উন আজীবনর লাই দামি অই গিয়ে গই। তো গাউসে পাকে হদ্দে, আঁই মাদ্রাসা ইয়ানত গেইয়ি দে, ইয়ানত আল্লার পিয়ারা নবীর সম্পর্ক আছে নি, হাপ্পনত আছে? দেদ্দে ন, ইয়ানত আঁর নবীর খুশবু বার অর। আর এক্কিনি জোরে হঅ না। দেরি ন গরে, হুজুরে গাউসে পাক মাদ্রাসার অই বারান্দার হাম্বা ধরি থিয়াই লইয়্যে। হুজুর অল বউত হুজুর এন্ডে ফরার, ছাত্তর অল ফরের। উচ্চ মানের, দীর্ঘ 30, 35, 40 বছর ফইয্যন্ত উগ্গা বড় হুজুর শেখ মাওলানা উবাইদুল্লাহ রহমতুল্লাহ আলাইহি, এই যুগের মুহাক্কিক বড় আল্লাহর ওলি, আলেম আছিল। ইবা মাদ্রাসার বলে এব্বর উরের কেলার বুহারির হাদিস বলে ফরার। ফরার দে এই টাইমত হঠাৎ গরি গায়েবেত্তুন উগ্গা আওয়াজ আইয়ে দে, "এই মাওলানা উবাইদুল্লাহ, এই মাদ্রাসাত একজন আল্লাহর ওলি আইস্যে, ইবারে এক্কান সসম্মানে জাগা গরি দও। এই মাদ্রাসাত একজন আল্লাহর ওলি আইস্যে, ইবারে এক্কান সসম্মানে।" মাওলানা উবাইদুল্লাহ হদ্দে, এত বছর আঁই মাদ্রাসাত আছি, এরকম আওয়াজ আঁই আর হনোদিন। দেরি ন গরে, আস্তে গরি মাদ্রাসার ছাত্র অলর বিয়াগুনে চেয়ারা হাপ্পর, হইবা আল্লাহর অলি অইত্তারে, হইবার নামে আঁই আওয়াজসান উনিলাম, ইয়ান হাপ্পর, ইয়ান হাপ্পর, ইয়ান হাপ্পর। চাইতে চাইতে বলে মাওলানা ওবায়দুল্লাহ হদ্দে, আঁই বাআদ্দি বার অইলাম। বাআদ্দি বার অই দেইদ্দে, আইরে আল্লাহ। দেইদ্দে মাদ্রাসার হাম্বার লই লাগি উগ্গা ফোয়া থিয়াই লইয়ে, ইবা তো ফোয়া ন। ইবা তো ফোয়া ন, चेहरे को देखने के लिए बोलता है, ये तो औलाद रसूल है। মাওলানা ওবায়দুল্লাহ হদ্দে, আঁই আস্তে আস্তে আঁডি আইস্যি। বাবা, তোঁয়ার বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, ফুছার লইতাম ন। তোঁয়ার চেয়ারায় হবর হদ্দে তুঁই রসুলে পাকের আওলাদ। গাউসে পাকে হদ্দে, হুজুর, আঁই নবীর আওলাদ। এইল্লা হইতে ন হইতে মাওলানা ওবায়দুল্লাহ হদ্দে বা হর গরি বেড়াই ধইল্লো। ধইর্গের, निगाहे वली में ये तासीर देखी, बदलती हज़ारों की तकदीर देखी। এক্কানা গরি বেড়াই ধইর্গে দে, এদ্দুরর মইধ্যে বলে মাওলানা ওবায়দুল্লাহ হদ্দে, আঁর আগাগোড়া শরীল ইয়ান খুশবু অই গেইয়ে গই। কি অই গেইয়ে গই? কারণ দামির লই বাজিলে কি অই যায়? দামি অই যায়। খুশবুদার অইলে আতর বিয়ারিত্তে আতর দিয়া ফইত্তো ন, এনে খুশবু। জোরে হঅ না। খুশবু ন বারর ফাল্লা। বিশ্বাস আছে না? আল্লাহর নবীর খুশবু আঁরাত্তুন অত অইলে, আওলাদে রসুলর খুশবু অত অইলে আঁরারে লইবার তৌফিক দান গরক। বাবা, ইক্কাইও আব্দুল কাদের। আজিয়া মাদ্রাসা ইয়ান দামি অই গেইয়ে গই, এত বছর এই মাদ্রাসাত আঁই ফড়ির ফড়াইর। মগর হনোদিন আওলাদে রসুলর কদম ন ফড়ে। আজিয়া মাদ্রাসা দামি অইয়ে, আঁর ডাকত বইয়ো। আই মাদ্রাসার ছাত্ররা হবরদার, ইবায় মাতাইলে মাতিবি, ন মাতাইলে সুন্দর গরি আদব গরি এই ফোয়ার লই হতাবার্তা হইবা, বেশকম গইল্লে লাইফ নষ্ট অই যাইবো গই। ঠিক আছে, হুজুর। অনরা ইয়ার আগে উইন্নন, মায়ে টিঁয়া কিছু বাঁধি দিয়িল দে ন? ডাকাইতে ফাইয়িল, দি ফেলাইয়িল, আইচ্ছা, উনে ডেনি ফোঁইছ্যে মাদ্রাসা ইয়ানত। টিঁয়া যেগুন ফাইয়িল, আছিল এগুন ধীরে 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 হুজুরে গাউসে পাক আব্দুল কাদের জিলানীত্তুন শেষ অই গেইয়ে গই। কি অই গেইয়ে? শেষ অই গেইয়ে গই। শেষ অনর বাদদি গাউসে পাক আব্দুল কাদের জিলানী বলে অভাবত ফরি গেল গই। এই টাইমত বগদাদর লাইম্মে দে অভাব, ছাত্র অবস্থায়। লাট ফরি গেইয়ে গই, কিয়ার হানা কিয়রে ন দের, মানি হাম নাই, খরচ নাই। গাউসে পাক এন অভাব অই গেইয়ে গই, একদিনর উয়াইস্যা অই গেইয়ে গই। হুজুর যিবা দেইত্তো মাওলানা ওবায়দুল্লাহ, ইবা গেইয়ে গই দে হডে, বাড়িত। ছুটির মইধ্যে হডে গেইয়ে। এহন গাউসে পাক হদ্দে, এই অবস্থাত কা ফইল্লাম, টিঁয়াও গেইয়ে গই, আঁর বুড়া মায়ে কি দের? ইবারও চিন্তা গরের। বাপ্পো গেল গই, কেন গরিগম, হইল্লা গরিগম, ভবিষ্যতে লেখাফড়া কেন অইবো? একদিন, দুই দিন, তিন দিন অইয়ে, ফেডর ভুক আর বরদাশ গরি ন ফারের। গাউসে পাক নিজে বয়ান দেদ্দে, এলমে গুনায়নে ন শিখি, দারাস্তুল ইলমা হাত্তা সিরতু কুতুবান। বড় কষ্ট গরি এলম এগুন শিখিয়েরে আঁই কুতুব বন্নি। শেষ পর্যায়ে মাদ্রাসাত্তুন ফেডর ভুক বরদাশ গরি ন ফারি, আঁই আস্তে গরি বার অইয়েরে নদীর ফার উজু গেলাম। কারণ এই টাইমত ফাআরে জঙ্গলে হনো আপেল আঙ্গুরর বাগান থাইলে, কিছু বাসি টাসি আইলে খালত্তুন তোয়াইয়েরে খাইলে এক্কানা ফেডর ভুক ইয়ান নিবারণ গরিগম। উচ্চ স্বরে হঅ সুবহানাল্লাহ। ফেডর ভুক হষ্টত ফরিগিয়ে দে ইয়ান বলে উম্মুল খায়ের মা জননীত্তে জানা অই গেইয়ে। আরো জোরে হঅ না। অবু, আঁর ফোয়া উগ্গা গেইয়ে দে বউত বছর। আঁর ফোয়ারে যে ফরিমাণ টিঁয়া দিলাম, এহন তো আশা গরি শেষ অই গেইয়ে ফাল্লা। আঁর মনে হদ্দে আঁর ফোয়া হষ্ট ফার ফাল্লা। সর্বপ্রথম হনো ফোয়াছা যুদি বিফদত বাজে, হবরে যাগই দে? জোরে হঅ না। অয় নে? ইক্কা জুয়াইল্লা অয় নে? মাত্তে অই যাগই। ফোয়ালে ভুলিয়েরে বইল অইয়ে দে। ঠিক ন? অন্তর খুলি বিয়া যেত্তে গরি ফেলা, মা বাপ ভুলি যা দে এইল্লা বউত নেককার ফোয়া আছে তো। তাইলে তুঁই বাঁচি থাকো ভাই। আহা। খবরদার ন ভুইল্যো। আঁর নবী হদ্দে হুমা জান্নাতুকা ওয়া নারুকা। যার ঘরত মা বাপ আছে, ইতার ঘরত বেহেস্ত আছে। যার ঘরত মা বাপ আছে, ইতার ঘরত বেহেস্ত আছে। ইয়াল্লাই মা বাপর হতা ন উনি বউর ফরামর্শ ধরি চলিবার তৌফিক দও। আমিন কইতে কাম গরি দিনি। না কইতে তো চুপ্পি। আইয়ো, এবার তো এইরকম ঠিক লাইতাম কই দে। এইল্লা বউত তালত বাজি মা বাপ ন ছাড়িস। মা বাপরেও মহব্বত গরিবে, বউরেও কি গরিবে? মহব্বত গরি, এগুনো দোষ ফন্ন, এগুনো বউ, ইস্তিরি, এগুনোর লই মন খুলি, দিল খুলি হতা কইবে। ওবা মা বইন অল, তোঁয়ারার ফক্ষে আছি, চিন্তা ন গরিগো, তোঁয়ারা উনো। আল্লাহ বেয়াউনরে উনিবার তৌফিক দান গরো। আহা, মাত্তে কি অইয়ে? জান অইয়ে। মায়ে কি গইল্যো, কেনে কেনে জোগাড় জাগাড় গরি, কিছু টিঁয়া জোগাড় গইল্যো গাউসে পাকর লাই, কিছু ফুয়ানা ফুয়ানা কিছু ফিডা বানাইল, উচ্চস্বরে বলুন সুবহানাল্লাহ। কিছু শুকনা শুকনা ফিডা বানাইয়ে, বানানোর বাদদি উগ্গুয়া গাট্টি গইল্যো, গাট্টি গরার ফরে অ ফোয়াল্লাই ঢিঢেবেল্লাই মন্নান উতাল ফাতাল অইয়ে, অবুক আঁর ফোয়া কি খার কি ন খার, টিঁয়া দিলাম দে গুন তো মনে অদ্দে কি অই গেইয়ে, শেষ অই গেইয়ে গই। চিন্তাধারা গইত্তে গইত্তে গাউসে পাক হদ্দে আঁই উয়াইস্যা অনত আছি। হুজুর যিবা গেইয়ে, ইবা বাড়িত গেইয়ে গই, আইবার হনো খবর নাই। শেষ পর্যায়ে হুজুরে গাউসে পাক নদীর ফারত যেত্তে গেল, দেখে দে ইয়াত্তুন বেশি অভাবী অল এডে আঁডের। হডে? গাউসে পাক হদ্দে, আরে আল্লাহ, এডে দে আঁত্তুন বড় অভাবী অল আঁডের। ফেডর ভুক আর বরদাশ গরি ন ফারি ফারত উইট্যে গই, ফারত উডি গাছর ফাতার ডিকল ছিঁড়া শুরু গইল্যো গাউসে পাক। এগুন ছিঁড়ি ছিঁড়ি গালত গলাই গলাই বলে লস গিলনত আছে। উচ্চস্বরে কও সুবহানাল্লাহ। গাছর ফাতার কি গিলের? লস গিলের। গাট্টি মায়ে জোগাড় গইল্যো। হন মানুষ বগদাদ শঅরত যার, ইবা বরে গাট্টিও দিবার লাই। হঠাৎ গরি খবর ফাইল দে ফুদি বাড়িত্তুন উগ্গুয়া বুড়া মানুষ এ বগদাদর সিটিত আইয়ের, উম্মুল খায়ের ফাতেমা, ইবারে আস্তে গরি ডাকি লইল। ডাকি লঅনর বাদদি, ওবা মুরুব্বি, ও বাজান, তুঁই বলে খবর ফাইলাম দে হডে যাইবা? বগদাদ শঅরত যাইবা বাজি, আঁর গাট্টিও লঅ না, আঁর উগ্গুয়া ফোয়া আব্দুল কাদের এন্ডে ফরে, ইবা ও গাট্টিগো লই যঅ। বুড়া হদ্দে আঁই ঝামেলাত নাই। তোঁয়ারে দুরমুল্লুক আঁই গাট্টি লই যাইত ফাইত্তাম ন। গাউসে পাকর মা তিক্কে ক্ষিপ্ত অই গেল গই বুড়া ইবার উদ্দি। আয় মুরুব্বি, তুঁই গাট্টি ইবা লই যঅ, তোঁয়ার ভবিষ্যৎ লাভ অইবো। আঁই হইদ্দে উম্মুল খায়ের ফাতেমা, এই গাট্টিও যদি তুঁই আঁর বাড়িত্তুন বগদাদ ফইয্যন্ত লই যঅ দে অয়, নেজামিয়া মাদ্রাসা ফইয্যন্ত, এই গাট্টির উছিলা আল্লায় তোঁয়ারে বেহেস্ত দিবো। বুড়ায় বলে চেয়ারা চার নিজেরে নিজে। হদ্দে শরীলর এক্সপায়ার ডেট তো গেইয়ে গই। আর মা জননী ইবা হদ্দে গাট্টির মইধ্যে কি? বেহেস্ত। গাট্টির মইধ্যে কি? হাম্মান ধরিত চাইলে তো এব্বেরে ক্লিয়ার অই যাইবো গই। আরো জোরে কও না। গাট্টির মইধ্যে বেহেস্ত। আর বেহেস্ত যদি ন ফাই, গাট্টি ইবা অইলে সামালি ফেলাইয়ুম দেরি। এইল্লা বড় ফজিলত আলা মানুষ আছে তো। ন তাইলে তো গম অইয়্যে। 1000 গুয়া টিঁয়া যদি উন্দি বাজারত্তুন দে দে অয়, ধর এগুন তোর ভাবিরে দে গই। এত্তুনও 500 গায়েব গরি ফেলা দে মানুষ। তাইলে তো ইয়ে, এতন ইয়ান বুঝাই দে। খবরদার, আমানত খিয়ানত গরন ইয়ান মোনাফেকর আলামত। ঠিক ন না? আমানত খিয়ানত গরন মোনাফেকর আলামত। খবরদার, ভুল ন গরিবো। এরকম আঁরার ইন্দি উগ্গুয়া ফইর সদর উগ্গুয়া তাআদে শহরত। ইন্দি ফইর উগ্গুয়া আছে ইবাত্তে ঢিঁ। তই ইবা এনে 10 জনর ভাগ আছে, ফইরে জাল দিয়ের মাছ ফাইয়ে দে বেশি। তে একজনে হদ্দে ওডা ইবা এই মাছুন এক বস্তাগুন সদরর বাসা শহরত দিয়া আইত ফারিবে হনে, ইতারে 200 টিঁয়া খরচ দিয়ুম। 100 টিঁয়া তো খরচ অইলে আর 100 টিঁয়া তো পকেটত লইত ফারিবি, হনে যাইত ফারিবি? একজনে হদ্দে আঁই ফারিবুম। বস্তা ইবা ইতে ফইল্লা নি চাকতা দি বেচি ফেলাইয়ে। বেচিয়েনে ইতে বাসাত গেইয়ে, ন যাদে ন। যাইয়েরে বলে ফাঁত গরি হাঁদি দিয়ে। সদরে হদ্দে, কিরে ওডা, তুই এন্ডে আইস্যস দে আবার হাঁদর কা? হদ্দে হান্দি দে ন, ফইরে জাল দিয়ে তোঁয়াল্লা এক বস্তা মাছ দিয়িল। তই হদ্দে উন আর আনিত ফার কি নে? সদরে হদ্দে না, শহরত হত চিটিংবাজ অল আছে, গাড়ি লই ফেলাই দেরি। আচ্ছা, তো তুই এন্ডে কা আইস্যস, লই ফেলাই দূর গরস্যো না? হদে তুঁই তো আবার শুক্রবারে গেলে হইবা দে আঁই মাছ ন ফাই। হ্যাঁ, তাঁরা বাজাই দিবো অইতে আইবে। তো সদর হদে দূর গইস্যো না, আইচ্ছা যা গই যা। হদে যাইলে তো বড় ন, আঁরে কিছু খরচার ফইসা দঅ না। এগ্গুন বেশি তুইন দি লইয়্যে, তো হদে দূর গর, ধর, টিঁয়া 100 লইয়্যে, ইবাত্তুন 100 লইয়্যে, হদে যাইয়ুম গই না, হদে যা গই। আইবার সমত এই সাপ্তাত বলে 1200 টিঁয়া দি এক জোড়া নয়া জোতা কিন্যে দে, এগুনো ফিন্দি আই গেল গই দে। এক কুয়ারা হাম হোয়ান গরি গেছে। এডে দুয়ারত দেইক্যে দে, এগুনো ফিন্দিয়েরে। এইল্যা বউত ফজিলতওয়ালা মানুষ আছে তো। কি হঅ অনরা? খবরদার, ভুল ন গরিবো। আমানত খিয়ানত গইল্যে এক্কেবারে বরবাদ অই যাইবে। আল্লাহ অত অইলে বুঝিবার তৌফিক দান গরক। আরো জোরে হঅ না। আল্লাহ খুশি অদে, নবী খুশি অদে, অলি আল্লাহ অল খুশি অদে। হরদম ফরিয়াদ গরিবা দে, এইরকম হাম্মুন আঁরারে যেন মওতর আগ ফইয্যন্ত গরিবার তৌফিক দান গরক। আরে কিনি জোরে হঅ। গাউসে পাকের গাঁট্টি ইবা হারে ধরাই দিল দে। অ বুড়া, এ গাঁট্টি এক্কানা লই যঅ আঁর ফোয়ার হাছে। শেষ পর্যায়ে ইবা সিদ্ধান্ত লইল, এই মাইয়াফোয়া ইবা যেন বড় গলা গরি হর, নিশ্চয় এই গাঁট্টির মইধ্যে হনো রহস্য আছে। আল্লার সুরত গরি গাঁট্টিও লইয়া না, কিছু খরচার ফইসাও দিয়ে। বুড়া ইবা ওই গাঁট্টি ইবা লই সুদূর গেরামত্তুন নেজামিয়া মাদ্রাসাত আইয়েরে ফোঁছি গেইয়ে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। হডে আই গেইয়ে গই দে? তোয়ার। গোডা মাদ্রাসাত আব্দুল কাদের জিলানীরে, জামিয়া মাদ্রাসাত ফোয়া তোয়াইলে ফোয়া ফাইবা না? আগে ঠিয়ানা লই যন ফরিবো দে, হন ক্লাসত, হন সেকশনত ফরে। ঠিক না না? ইবা বুড়া ইবা গোডার গন্ডিয়ে তোয়ার অবা আব্দুল কাদের, আবার হত আব্দুল কাদের বাজের। এই টাইমত গাউসে পাক আবার ফেডর ভুক বরদাশ গরি ন ফারি বার দি বার অই গেইয়ে। বারে বার অইতে বার অইতে ফতিদিন নিয়মিতভাবে যাইতে যাইতে গাছের ফাতা চাবাইতে চাবাইতে দুনু শাকদি খসের দাগ অই গেইয়ে গই। উচ্চস্বরে হঅ সুবহানাল্লাহ। দুনু শাকদি গাছের ফাতার খসে দাগ অই গেইয়ে গই। বুড়া ইবা তোয়ার আইলে, এই ফোয়ারে তোয়াইতে তোয়াইতে তো ফঅল অই যাইয়ুম গই, ইবা হডে গেল গই। শেষ পর্যায়ে মাওলানা উবাইদুল্লাহ ইবা বাড়িত্তুন আই হাজির অইয়্যে। এই টাইমত মাদ্রাসা মসজিদত মগরিবর আজান দের। হুজুরে গাউসে পাক আব্দুল কাদের জিলানী এবং গাউসে পাক আর বুড়া ইবা এ মাদ্রাসার মধ্যে মসজিদত ঢুইক্যে, ঢুকিয়েরে মগরিবর নামাজ আজান দি নামাজ আদায় অইয়্যে। গাউসে পাক বলে আর ফেডর ভুক বরদাশ গরি ন ফারি, বউত দিন অইতে গাছের ফাতা চাবাইতে চাবাইতে এন পরিস্থিতি অই গেইয়ে দে, এদ্দুর ডইয়েরে এক কিনার দি মাদ্রাসা লই লাইয়েরে বই লইয়ে, উচ্চস্বরে হঅ সুবহানাল্লাহ। মাদ্রাসার এক কিনার দি বাজিয়েরে বই লইয়ে, আগরে দিয়ে আড্ডি টাড্ডি উডি গেইয়ে গই। গাউসে পাকের 32 আড্ডি উন আগাগোড়া দেহা যাইতো, বাহজাতুল আসরারর মধ্যে আছে। এব্বারে আড্ডি বেয়াগ্গুন বলে দেহা যাইতো, এইল্যা এক্কান অবস্থা অই গেইয়ে গই। বুড়া ইবা হঅর দে, ফোয়া উগ্গুয়া তোয়াইতে তোয়াইতে তো ফঅল অই গেইয়ুম গই, গাট্টি উগ্গুয়া আন্নি, হাজার অইলে এগুন আমানত। তবু ইবা হঅর দে আঁই গরিব মানুষ, কিছু তো গোডা দিন হাইবার লাই ন ফাইলাম। এই মাজননী কিছু দিয়ে কি দিয়ে এক্কানা চাইয়ে না। আহা, গাট্টি ইবা আস্তে গরি বারান্দাত বই বলে খুলের দে এই টাইমত দেহের দে হদুয়া ফোয়ানা, ফোয়ানা কি? ফিডে, ফিডে এগুন আওলাদে রসুলর মায়ে বানাইয়ে দে ন না? সুবহানাল্লাহ হঅ না। আরে কিনি জোরে হঅ। আস্তে গরি এক্কান ফিডে বুড়া ইবা গালত দিতে, হাতিক্কে গাউসে পাকরে বলে নজরর মইধ্যে ফরি গিয়ে। আরে কিনি জোরে হঅ না। নজরর মইধ্যে। বাবা, ইক্কা আইয়্যো। ইবা যে আব্দুল কাদের বুড়া যে বুঝি ন ফারে, তোঁয়ার চেহারায় হঅর দে এব্বারে খাটো অই গেইয়ে গই। মনে অর দে তুঁই একদিন কিছু ন হঅ, আইব ন ধইল্যে, দোষ ন ধইল্যে, আঁর ডাক দিবো, অইবা আজি কিছু হাইত ফারিবা, ইয়ান আঁত্তু বেশি গম লাইবো। আর এক্কানা জোরে হঅ না। হুজুরে গাউসে পাক আস্তে গরি বইঢাত্তুন উডি আই বুড়ার ডাকত আইলো, ধরো। গাউসে পাক উত্তর দের, বাবা, তুঁই যে হানা উন হাইতা লাইগ্যো, এগুন হালাল না হারাম? সুবহানাল্লাহ। অথচ এতদিন হানা ন হায়, এহন হানা চোগে দেইক্যে, দের দে টাইমত ফুছার লর দে এগুন হালাল। কেন জবান, কেন হানারে হালালরে গুরুত্ব দিয়ে চিন্তা গরো। সুবহানাল্লাহ। আঁরার শরীল ইউন তো গেইয়ে গই, অস্ত অই গেইয়ে গই। ইয়াল্লা হুজুরে গাউসে পাকের শরীল মোবারক এগুনরে কবর ফইয্যন্ত ডরার বিলে হঅর দে। কবরে ফইজ্জন্ত হুজুরে গাউসে পাকর শরীল মোবারকে উনরে ডরার বিলে হদ্দে। কারণ এইরকম হালাল খাওয়াইন্না শরীল ইয়ান বিলে হদ্দে। আরে কিনি জোরে হঅ না। গাউসুস সাকালাইন আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, হালাল না হারাম? বুড়ো ইবা হদ্দে বাজি, হালাল হারাম হইত ফাইত্তাম ন। অমুক এক্কান গেরামত্তুন আইবার সমত মা জননী উম্মুল খায়ের ফাতেমা বুলি উগ্গুয়া মহিলা, ইবার স্বামীর নাম সালে জঙ্গি, ইবার উগ্গুয়া ফোয়া বলে আব্দুল কাদের, এই মাদ্রাসাত ফরে, এই মা জননী ইবা গাট্টিগুন আঁরে ধরাই দিয়ে দে ফোয়া ইবারে দিবার লাই। গোডা দিন তোয়াইয়ো বাজি ইবারে তোয়াই ন ফাই। এহন গাট্টি ইবা খুলিয়েরে তোঁয়ারে চোগত ফরগিয়ে ডাক্কি দে। এহন হালাল না হারাম হইত ফাইত্তাম ন। আহা, বুড়ো ইবা হতাগুন বুঝানত আছে, গাউসে পাকর দুই নয়নদি ফানি ঝরনত আছে। ও মুরব্বি, তুঁই যে হানাগুন খাইতা লাইগ্গো, এগুন আর কেউ ন, এগুন আঁর মা জননী উম্মুল খায়ের ফাতেমা আঁর লাই ডিডাইয়ে দে, ইবা এরি আঁর মা। বুড়োয় আ গরি দিয়ে। হঠাৎ গরি, আরে আল্লাহ, হয়। বুড়োয় হদ্দে, বুঝিত ফার কি অ বাজি, তোঁয়ার মা হইয়ে দে আঁর ফোয়া যিবা অইবো, ইবা বেগ্গুনত্তুন আলাদা অইবো। এহন তোঁয়ার চেয়ারার লই দে এডে কিঁয়ার চেয়ারা ন মিলের। আল্লার আতে তোঁয়ারে বানাইয়ে। অ ফুত, এক্কানা সিনাত বাজো, তুঁই সত্যিকার আব্দুল কাদের। গাউসে পাকরে এক্কানা গরি সিনাত বাজাইল। সিনাত যেত্তে বাজাইয়ে গাউসে পাক হদ্দে, আর দেরি ন গরি, نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی، یا سلام۔ লাইন দিয়ে না? বুড়ো হদ্দে, অ ফুত, আঁই বাজি গেই। হদ্দে বাইজ্জো দে ন ফুত। অ বাজি, তুঁই ইবা ন আইনতে আছিলা গাট্টি ইবা। আঁর মা তোঁয়ারে এই গাট্টি ইবা বিয়াস্তর গ্যারান্টি দিয়েরে ডিডাইয়ে দে। হদ্দে, অ ফুত, ইয়ান তুঁই কেনে জানিলা? হদ্দে, আঁই অইলাম দে আওলাদে রসুল আব্দুল কাদের। এই গাট্টি ইবা হনো সাধারণ মাইনষর গাট্টি ন, ইবা আওলাদে রসুলর গাট্টি। তোঁয়াত্তে চিন্তা গরা ফইত্তো ন, এই গাট্টিয়ে তোঁয়ারে হাম গরি দিবো। কঠিন কিয়ামতর দিন যার কেউ থাইকতো ন, আঁই আব্দুল কাদের তোঁয়ারে ধরিয়েরে, আতত ধরিয়েরে বিয়াস্তর মইধ্যে ঢুকাই দিয়ুম। বুড়ো তো বটা ফাই ফান অইয়ে। সার্টিফিকেট ফাই ফেলাইয়ে তো। সুবহানাল্লাহ। আদ্দক ফিডিয়া, আদ্দক টিঁয়া, ইবারে দি ফেলাইল। অ ফুত, আঁই লইতাম ন। ন, ন, লই যঅ গই উজরত। দিয়েরে বাড়িত যঅ গই। বাদ বাকি ফিডিয়াউন, টিঁয়াউন লই হুজুরে গাউসে পাক মাদ্রাসার মইধ্যে ঢুকি, মাদ্রাসার এক কোনাত বই বলে এই দে হাঁদা শুরু গইল্লো। হাঁইনতে হাঁইনতে, ওরে মা, আঁই তো হানা লই ব্যস্ত অই গেই গই অভাবর কারণে। দে দে আঁই এত মুসিবতত আছি দে ইয়ান তুঁই মা জননীত্তে জানা অই গেই গই। অ মা, ইয়ান কেনে তোঁয়াত্তে জানা অই গেল গই মারে? গাট্টি আই গেই গই, অনে মা জননীর গাট্টি ইবা। আঁই এই জাগাত্তুন অনল্লাই দোয়া গরির অ মা। আঁই বয়সত তোঁয়ারে হনোদিন দেখিনি, হইত ফারনি, হইত ফারিনি, হইত ফাইত্তাম ন, এলমর জগতত গলই গেই দে। এ নেজামিয়া মাদ্রাসাত্তুন অ মা, মা জননী তোঁয়াল্লাই দোয়া গরি, যুদিও বা দুনিয়ার জবিনত আঁর লই তোঁয়ার লই দেহা ন অইলো, হাশরর ময়দানত মা ফুত তোঁয়ারে বিয়াস্তত ঢুইক্কম। হেইল্লা এলমরে গুরুত্ব দিয়ে। শেষ পর্যায়ে গাউসে পাকর মা জননী মারা গেইয়ে দে, জানাজাত ফইজ্জন্ত আইত ন ফারে। গাউসে পাক হাঁইনতে হাঁইনতে মাদ্রাসার কোনাত বই বই মাল্লাই হাঁদনত আছে, বাফল্লাই হাঁদনত আছে। এই টাইমর মইধ্যে মাওলানা উবাইদুল্লাহ ইবা আইয়েরে ফোঁইছ্যে। যিবা তাঁইরে বেশি কি গইত্তো? মহব্বত গইত্তো। ইবা হদ্দে আব্দুল কাদের হডে, আব্দুল কাদের হডে, তোয়াইতে, তোয়াইতে, তোয়াইতে মাদ্রাসার এক কোনাত যাইয়েরে ফোঁইছ্যে গই। ও আব্দুল কাদের, তুঁই এডে বই লই দে না? তোঁয়ারে আঁই গোডা মাদ্রাসা তোয়াইর। হুজুর, আঁই ইন্দি বই লই, বই লইয়ো, ভালা অইয়ে, সিনাত বাজো, বাজাইয়ে। এগুন কি? দুইটা হদি উন ধাক্কা অইয়ে। ও আব্দুল কাদের, খবরদার, তুই তো মিছা হতা ন হঅ। হাছা হাছা হঅ, উন কি ধাক? হুজুর, আসলে অনর বাড়িত গেইয়ন, আঁর মা জননী আঁরে যে টিঁয়া ফইসা উন দিয়িল, এগুন কি অই গেইল? ফেডর ভুক আজিয়া কয়েকদিন বরদাশ গরিত ন ফারি, ওই ফাআর ইবাত উডিয়েরে গাছর ফাতা ছিঁড়ি ছিঁড়ি চাবাই দে, মনে কষ্টর দাগ বাইজ্জে দে। উচ্চ স্বরে হঅ সুবহান। এই হতা যেত্তে হইলো, শেখ মাওলানা উবাইদুল্লাহর মনে বরদাস্ত গরি ন ফাইল্লো, দফর গরি সিনাত বাজাইয়েরে বলে এদে কাঁদা শুরু গইল্লো। অবুক, কি উনাইলা, কি উনাইলা, কি উনাইলা আব্দুল কাদের? অবুক, নবীর আওলাদ যুদি এই মাদ্রাসাত গাছর ফাতা হাইয়েরে থাকে দে অয়, কেয়ামতর দিন কবরত আঁই নবীরে কি মুখ দেহাইয়ুম? আঁর নবীরে আঁই কি মুখ দেহাইয়ুম? এইল্যা গরি দরি মাত্তর আব্দুল কাদেররে। মাদ্রাসার শিক্ষক মুহাদ্দিস মুফাসসির অল আছে দে, মাদ্রাসার রুম ইয়ানত লই গেইয়্যে। ওই মাদ্রাসার শিক্ষক অল, আঁই গেইয়ি দে বাড়িত, এই ফোয়াউয়া আজি এতদিন ফইয্যন্ত হানা ন হাই, তোঁয়ারা হডে আছিলা? ইবা যেইল্যা এইল্যা ফোয়া বুলি ঠাইর গো দে না, ন চিনর দে না বাজি? কেয়ামতর দিনে যেদুন এলম ফরর, এই এলমর ওয়ারিস ইবা অইলদে হুজুরে গাউসে পাক। আল্লাহু আকবার। তোমার ওই গাউসিয়াতের শানে ইসলাম পাইল নতুন প্রাণ, ইয়া গাউসুল আজম পাইল নতুন প্রাণ, আলোকময় কর মোর জীবন মহিউদ্দিন জিলানি। যে নামে আগুন হয় পানি, সে আব্দুল কাদের জিলানি। আসসালাম। আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক। ও আল্লাহ, জীবনর গুনাহ মাফ গরো। হুজুরে গাউসে পাকের নাম ধইল্যে হাজার হাজার বেঈমান ঈমান আনি যাগই, মরা কলব জেঁতা অই যাগই। আল্লাহ আওলাদে রসুলর খুশবু এই মাহফিলর মইধ্যে নসিব গরো। এ মাহফিল ফরাইন্যা অলরে কবুল গরো। আঁরা আইয়্যোন্যারে কবুল গরো। এদুয়া মানুষ যে মাহফিলত আইস্যে, হারে কবুল গরিবো ন জানি, গুরা গুরা মাসুম বাইচ্চা অল তো দৈন্য গরে, তারার উছিলায় আল্লাহ এই মাহফিলরে কবুল গরো। উগ্গুয়া আমিন, উগ্গুয়া শব্দ যুদি আল্লাহরে ধরাই দিত ফারি, ইবা এ জীবন কাফি অই যাইবো গই। খোদা তোমায় ডাকতে জানি না, খোদা তোমায়, আরে ডাকার মতো কেমনে শুনে না। সালাতুন ইয়া। এক ডাকিছেন মুসা নবী, খোদার সঙ্গে গেছেন মিলি, দিয়েছেন পর্দা খুলি এশকে রব্বানা। ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সালাতুন ইয়া। আল্লাহ মাহফিল কবুল গরক। আল্লাহ আঁরারে নামাজি গরক। ও আল্লাহ, আঁরারে মেহমান হিসাবে কবুল গরো। আল্লাহ রসুলর খুশবু লই জিন্দেগি হাডাইবার তৌফিক দও। আওলাদে রসুল আব্দুল কাদের জিলানীরে মাওলানা উবাইদুল্লাহ বেড়াই ধইল্লো। ও মাদ্রাসার শিক্ষক অল, কি গরিলা, কি গরিলা? আঁই কিছুদিনল্লাই বাড়িত গেলাম গই দে, আওলাদে রসুলর মনত তো হষ্ট দি ফেলাইয়্যো, নবীরে কি জোয়াব দিয়ুম? আঁই এই জোয়াব কেনে দিম? আওলাদে রসুল যুদি এই মাদ্রাসাত থাই যুদি গাছর ফাতা চাবাই ফেলে হঅ, আল্লাহ রসুলরে কি জোয়াব দিয়ুম অবুক ইয়ান? আঁই ভালা হাইলাম, ঘরত ভালা হাই, এন্ডে ভালা হাই, আওলাদে রসুল কেনে গাছর ফাতা চাবাইলো? হুজুরে হনো বঅতে বলে গাউসে পাকরে সিনাত্তুন ন ছাড়ের। ও ফুত, আঁই মনে বুইজতাম ন, মন খুলি দিল খুলি, আঁই যতক্ষণ তোঁয়ারে হাবাইত ন ফারি, এতক্ষণ আঁই কিছু হাইতাম ন। উচ্চ স্বরে হঅ সুবহানাল্লাহ। গাউসে পাক হদ্দে, আঁরে যারা মহব্বত গরে, আঁই গাউসে পাক তারারে লই হাশর নশর গইজ্জুম। আঁরাত্তু মহব্বত ন আছে না? জোরে হঅ না। আল্লাহ হুজুরে গাউসে পাকের মহব্বত আঁরারে লইবার তৌফিক দওক। আর এক্কিনি জোরে হঅ না। জীবনর গুনাহ মাফ গরক। হুজুর, হুজুর, অনে ফঅল অই ন যাইয়্যন, গাউসে পাকে হদ্দে, আঁর মা যেগুন আঁর লাই কিছু কি ডিডাইয়্যে, হানা ডিডাইয়্যে, এগুন আঁই হাই। ন, এগুন আঁরে ন বুঝাইয়্যো, আঁই যতক্ষণ অনরে মন খুলি হাবাইত ন ফারি, ও ফুত, এতক্ষণ আঁর শান্তি নাই। তো গাউসে পাক হদ্দে, কেন হইতে লাইগ্গন দে? হদ্দে, আঁর উয়ার আঁর বাড়িত আইয়্যো, এডে অইতো ন। আঁই দিল খুলি হাবাইয়ুম দে বাড়িত নি। হুজুর, আঁর মা আঁর লাই হানা ডিডাইয়্যে, অনে এহন আইস্যন দে, অনর আইজো শরীলর ঘাম ন যার দূরত্তুন। ন ফুত, আঁই বুইজতাম ন, আঁর লাই হানা হারাম অইয়্যে। হুজুর হারাম গরি ফেলাইন দে ন, আর ন মাতিবা। গাউসে পাক হুজুরর অবস্থা বুঝি এক্কানা গরি মাথা ঘামাইল, হুজুর, অনে যেত্তে বেশি আঁরে মহব্বত গইত্তে লাইগ্যোন, অনর মহব্বত ইয়ান বিতা যাইতো ন। কিন্তু মগর আঁর মন দিল এহন ভালা নাই। আর অনে যেত্তে আঁরে নিতো মনে হঅ, আঁই আগামী কাইল 10টা বাজে অনর বাড়িত যাইয়েরে হাজির অইয়ুম। উচ্চ স্বরে হঅ সুবহান। যাইবা হই না? হুজুরে হদ্দে ফুত, হানা শেষ গরি দি, আঁই হাইতাম ন দে, তোঁয়ারে যতক্ষণ ন দেকি। দুঁইত্তে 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 এই বুড়াতি হালে শেখ মাওলানা ওবায়দুল্লাহ দুঁরি দুঁরি বাড়িত যাইয়েরে ফোঁইচ্ছে। বউরে ডাকিল, বিবি রে, হন আবার আইগেন দে? বিবি রে, আইস্যি দে ন, বউত বড় এক্কান সমস্যা লই আইগেই গই। হইল্লা ফিডা বানাইত জাইন্নো, হইল্লা হানা ফাগাইত জানো, হইল্লা নাস্তা ফানি বানাইত জানো, হইল্লা রান্না বান্না গরিত জানো, হইত ফাইত্তাম ন। জীবনে যা রাঁধন ফরে, যা ভালা গরি রাঁধা ফরে, যা গরি বানা ফরে, আজিয়া গোডা রাইত আঁরা জামাই বউ বানাইয়ুম দে, স্বামী অইয়ে কি হই দঅ না, অইয়ে দে ন, আগামী কাইল আঁর ঘরর মইধ্যে আওলাদে রসুলর কদম ফরিবো। বেহেস্ত যুদি লইতো মনে হঅ, আজিয়া রাতি আঁরা দুনুজনত্তে হাম গরি দিয়া ফরিবো। হুজুর, ইবা ফরাত দে ন না? ওস্তাদ অইলেও সম্মান ইবার আলাদা, কারণ ইবা আওলাদে রসুল। আরো জোরে হঅ। জামাই বউ দুনুজন রাইতভর ঘুম নাই, ফিডা বানানত আছে, হানা ফাগানত আছে, ইয়ান গরের, ইয়ান গরের, যা ফারের। হঅ, যেইল্লা মনে হর, এইল্লা গরিয়েরে হানল ভালা গরি ফাগানত আছে। ফাগাইতে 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 হানা বিয়াগ্গুন ফজর অইয়ে, রেডি অইয়ে, রেডি অইয়েরে সামনের ঘরর মইধ্যে লই আইস্যে হঅ না। সুবহানাল্লাহ হঅ না। সালাতুন ইয়া نہیں دو جہاں میں مثالِ محمد، جمالِ خدا ہے کمالِ محمد۔ সালাতুন ইয়া। ও বা, বুঝত আইয়েন না? আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দঅক। জীবনর গুনাহ মাফ গরক। জুরান্নি হনো? গাউসে পাক আব্দুল কাদের জিলানী, হুজুর এত বড় আলেম, এত বড় বুজুর্গ আলেম, ফিডা বানাইয়ে না, হানা ফাগাই, হানা বিয়াগ্গুন সামনের ঘরত লই আইস্যে। আননের বাদদি যাইবো হই? হটা? 10টা। হুজুর অপেক্ষাত। বাদ দি লইয়ে, আওলাদে রসুল গাউসে পাকর কদম হঁত্তে ফরের, এক্কানা মন খুলি, দিল খুলি গাউসে পাকর নজরগান চাইবো। কারণ ও গাউসে পাক যে ঘরর মইধ্যে আইয়ে, আঁর রসুল পাকর খুশবু বলে এই ঘরত আই যাগই। রসুলে পাকের তুমি পিয়ারা, মাওলায় আলীর নয়ন তারা, মা ফাতেমার প্রাণের দুলাল, হাসান হুসাইনের জিগার তারা, সর্বগুণের গুণময়ী তুমি যে মেহবুব সুবহান। অলি দিগের লও মোদের সালাম খানি। কিফা করে রাখো মোদের রাজ, ওগো কুতুবে রব। আল্লাহ আঁরার জীবনর গুনাহ মাফ গরক। গাউসে পাকর নেগা করম মান আল্লাহ আঁরার কলবত নসিব গরক। জোরে হঅ না। বিপদে আপদে বা ডাক দিলে গাউসে পাক আইবো না? এই বিশ্বাস আঁরাত্তে আছে। মুসিবতে পড়ি আমরা ডাকি তোমায় দস্তগীর, সে মুহূর্তে উদ্ধার করো মোদের গো বড় পীর, মোদের গো। নাই তুলনা বিশ্বে তোমার, নাই তুলনা পীরানা পীর আব্দুল কাদের অলি দিগের লও মোদের সালাম খানি। কিফা করে রাখো মোদের রাজ গো কুতুবে। আল্লাহ আঁরা বেয়াগ্গুনরে কবুল গরক। আল্লাহ জীবনর গুনাহ মাফ গরক। তইলে কিছু ফাইবার আঁরাত্তে আশা আছে তো? আল্লাহ, হুজুর গাউসে পাকের নেগাহ করম আঁরারে দান গরো। জোরে কও না। রোজে হাশরের কঠিন দিনে তুমি যে মোদের আশা, তোমার কৃপায় তরে যাব, আছে মনে ভরসা, আছে মনে। তাই তো আমরা নিত্য জপি, তাই তো আমরা নিত্য তোমার ওই পাক নামখানি। 10টা, 11টা, 12টা, 12:30টা, 1টা, হুজুরর হনো দেখা? হায়রে আল্লাহ, গোডা রাইতভর কি? ঘুম ন যা। জামাই বউ দুনুজন বড় মিন্নত গরিয়ে দে ন? নাস্তা বানাইয়ে, ফিডা বানাইয়ে, হানা ফাগাইয়ে, আওলাদে রসুলুল্লাহ, কিন্তু দেখা? আল এন্তেজারু আশাদ্দু মিনাল মউত। এন্তেজার ইয়ান বড় কষ্ট। হঅ না? হায়রে হডে গেলগই, হডে গেলগই, হডে গেলগই। কিয়ামতর দিনও বলে মাইনষরে খাড়া গরাই লাইবো দে। 1 বছর ন, 2 বছর ন। 1 বছর, 2 বছর ন। কিয়ামতর দিন খাড়া গরাই লাইবো দে মাইনষরে 50 বছর। হ বছর? খাড়া লাই দিবো দে হ বছর? ইয়া তো সূর্য দেইখতে লাইগ্গো দে ইবা 9 কোটি 30 লক্ষ মাইল দূরে। হ্যাঁ, তো সূর্য আনি দিবো দে ইবা 1.25 মাইল দূরে। এহন 9 কোটি 30 লক্ষ মাইলত্তুন ইক্কিনি গরি মারের দে চামড়া ইজি যার। হ্যাঁ, তো 1.25 মাইল দূরে আইবো দে। মানুষ উনত্তে হইল্লা শীত গরিবো, হোয়া যার না? ঠিক না বেঠিক? ঠিক বিলে হর দে চা। শীত গরিবো দে না? আল্লাহ বেয়াগ্গুনরে প্রস্তুত লই যাইবার তৌফিক দোক। জোরে কও না। আমিন মানি নামাজ দোয়া ফরা ফরিবো দেরি। ফরিবা না ন ফরিবা? আল্লাহ ফরিবার তৌফিক দোক। আরো জোরে কও না। যেদ্দুর রাইত অই যার গই, ফজর উডিত ফারিগম না? উনে না আঁসা আঁসা হর দেরি। এহন চোখ কাডিলে ওয়াবদার নাসিবে ছারি দিবি দে। এনে নয়া মাইক লাগাইলেও মাইকত চলিবো দে, মগর ঘুম ভাঙতো ন। গান বাজানা হদে ঘুম ফাতাইলে সেঁলা খাইয়েরে উডি যঅ গই দে ন না? চা মাতের নি? বউত বুড়া অলে আন্ধারত যার গই দে, হদে ওডা মরি যাইয়ুম গই, হনোদিন আর দেইক্কুম না। আরে মা, এক্কা ওঁঠ লার দেরি, হদে আর বয়সত আয়াত ফাই না ন ফাই। হইলে নাতিন নাচের দেখা না তো কমও তো লাগের। ঠিক না বেঠিক? ঠিক অইলে চাবি দেরি। ইয়ান আর হঅন ফরের না। ন তো অলে হই ফেলার দে বার গম লার। আন্ধারত যার গই গুরগুরাই ফানস ধরিয়েরে। কিরে কাক্কু, হডে যর? হদে ওডা হাল্লুয়া ভাতর দাওয়াত দিয়ে দে। গোস্সা অই যাইবো হদে ন গেলে। ইন্দি মইষর ঢাকত কাঁচা আছে। ন যার দে। আল্লাহ গোস্সা অই যাইবো দে, ঝামেলার নাই। ওই হাল্লুয়া গোস্সা অই যাইবো দে, গুরগুরাই দুরর দে আন্ধারত। এইল্লা বউত অন্তর খুলইন্যা বুড়া আছে তো। তাইলে এরে এরে যাবি গই দেরি। ইবা বুঝাই দিয়ান তো ন। তাড়াতাড়ি হুজুরে গাউসুস সাকালাইন, 10টা, 11টা, 12টা, 12:30টা অদ্দ এহনো দেখা নাই। হুজুর বেশি মন ফেরেশান অই গিয়ে গই, গোডা রাইত জামাইর বউ ঘুম ন যা। অবুক, হানা ফিনা আইজো গালত ওই লাতি আইস্যে দে, হানা হারাম গরি হই, হুজুররে হই আই গিয়ে গই দে। 1টা বাজি যার গই, এহনো হুজুরর দেখা নাই। অইতে অইতে বলে জোহরর আজান ফরের, মান ভাঙি গিয়ে। হুজুরে এনে কদম মান ঘুরাইয়েরে ঘরত গলি যার দে। এতন বারে টারে চাইয়ে, এদ্দুরত কদম মান দি ঘরত গলি যার দে। এই টাইমত আওলাদে রসুল গাউসে পাক বলে ঘরর দরজাত যাই হাজির। হুজুর, ও আব্দুল কাদের, মাইলকে মাইল গোডা বিলুদ্দে, হোন্দি আই গেলা? মন ফেরেশান গরি ঘরত গলি যাইদ্দে। আই গিয়ে, মন খুশি অই গিয়ে গই। সুবহানাল্লাহ কও না। আঁরার তাহির সাব হুজুর আইয়ের, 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 নুয়াইয়ের ঘন্টা যার গই। হট গরি আই গিয়ে, দিল সাদ অই গিয়ে গই। বেগ্গুন ফেরেশ অই গিয়ে গই। হ্যাঁ, গাউসে পাকরে যেত্তে দেইক্যে, কইলজান হুজুরর এত্তর অই গিয়ে গই। তাড়াতাড়ি ঘরত গলাইয়ে। ঘরত গলাই বোয়াইয়ে। বউয়ে ঘরর আলগোলাত্তুন আস্তে গরি চাই লইয়ে। হুজুরে বড় মাইনতো আজা, ওস্তাদ অইলে ইবার লয় হতা হোয়া ফরদে বড় হিসাব গরি, কারণ ইবা আওলাদে রসুল। আর এক্কানা জোরে মারো না। হুজুর যেইল্লা লাগের, এইল্লা গরি ল, লই দিতাম ন। আঁই লই দিতাম ন, অনত্তে যেইল্লা ভালা লাগে, এইল্লা গরি সুবহানাল্লাহ। হানা দি দিবেন, যিয়ান ভালা লাগে ইয়ান কি? হাইবো দে, ইয়ান অইলে ঠিক, ঠিক না? আরো জোরে হঅ না। বউত ফইসাআলার ঘরত, ফইসাআলা হদুয়া শহরে বাজারে শিয়ানা বেশি। উগ্গুয়া বিয়াই গরিব মিক্কা বিয়াই গেরামত্তুন শহরত যাদ্দে। হদে বিয়াই গরি কিনি চাই আই গই। এনে চাইয়ুম, আঁর মাইয়াউয়ারে বিয়া দি এক্কানা চাইয়ুম। যুদি সুযোগ ফাই শহরত যেত্তে বিয়াই থাকে একলাই তান্তাস। জোরে হঅ না। থাইক্কুম, বিয়াই তো শহরর গুন শিয়ানা, গেরামর গুন আনে বেক্কান সরল বিলিয়ে। সরল দিলে মিক্কা ফরিগিয়ে। এহন ইবা আঁডি আঁডি বিয়াইর বাড়িত গেইয়্যে। বিয়াই যেত্তে গেইয়্যে, ও বিয়াইয়ে দেইক্যে, "ওবা বিয়াই, তোঁয়ার কি খবর? আইস্যো ফাল্লা, তোঁয়ার তো দেহা নাই, তুঁই আঁর এন্ডে মনে হদ্দে হডে যাইবা ফাল্লা।" ওই নি? ইবা আইস্যে দে ইতারার এন্ডে। ইবা হদ্দে তুঁই হডে যাইবা ফাল্লা, ইবা হদ্দে আঁই আর হডে যাইয়ুম, আঁর এক্কান হাম আছে। ওই নি? উবা আর কি হইবো? উবা হদ্দে আঁর এক্কান হাম আছে, আইচ্ছা হাম টাম তাইলে এক্কান হাম গর। এই বউ, এক্কানা চা নাস্তা আনি দে আঁর বিয়াইরে। দেহা নাই, বিয়াইর দেহা নাই। এনে বিয়াইর হাম নাস্তা, চা নাস্তা আনি দিয়ে, বিস্কুট এক প্যাকেট কিন্নি দে গোডা মাছ যার গইদ্দে। উনে দূরত বিলাই লাইক্যে, আঁই বউত শিয়ানা শিয়ানা মানুষ দেইক্যি শহরত। দেইক্যি দে, ও বিয়াই ল, ও বিয়াই ধর বিস্কুট ইয়ান ল, ও বিয়াই ইয়ান খাইতাম ন, ইনা ল, এক্কান দিয়ে, আর খাইতাম ন, মানি ইবা বাত অই গিয়ে আর জিন্দেগি তারা মুই ইবা আর লইত ফাইত্তো ন। ইয়ো দুদি লই দিয়ে দে ন, ইবা খাইতো ন হই দিয়ে, আর খাইত ফারিবো না। হে এক্কান ইয়ান, ইয়ে মজা লাইলো আর ধরিত ফারিবো না। খাইতো ন হই ফেলাই দে। হইল্লা চালাক মানুষ সতর ইবা টানি লই ফেলাইয়ে। ও বে চানাচুর দুয়া ল না, এনে এত্তুন। আর ল না, হদে আর লইতাম ন। ও বউ লই যা গই। আরে মা, হইল্লা চালাক মানুষ অল। ও বউ লই যা গই। এ দুইয়ান এক্কান বিস্কুট আসাদ গরি দে ভাই। আর চানাচুর এক কোট লই দে দুয়া তিন্নি। আর লইয়ে, ও বিয়াই। হা হা, চাইলাম তো গো কুড়া টুড়া আনি কিছু খাবাইবাল্লাই, তুঁই তো বলে হডে যাইবা। আরে, কেন চালাক অল শহরত ফরিগিয়ে হইত ফারো নি? আল্লাহ এরকম বাঁদর অলত্তুন আঁরারে হেফাজত গরক। ফইসা এগুন এনে বাইন্ধে না, না। উন এনে ন বাঁধে, এগুন বউত হানা আঁরাত্তুন বাঁচাইয়েরে কাম এগুন গরিয়ে দে। এইল্লা বউত নেককার ফইসাআলা অল আছে না নাই? তাইলে দোয়া লবি দেরি। আহা, ইবা কেন অবস্থা অইয়ে? গাউসে পাকর হুজুরে হানা বউত সুন্দর গরি বিলাই দিয়ে। ওস্তাদ অইলে হদ্দে, বাবাজান, আঁই লই দিতাম ন, তুঁই নিজের আতে। সুবহানাল্লাহ হঅ না। গাউসে পাকত্তু রুচি সম্মত যেগুন ভালা লাইগ্যে এগুন লই লই। হঅনর বাদদি ইবা এন উগ্গুয়া আব্দুল কাদের সূক্ষ্ম মাথা, হত সুন্দর চিন্তাধারা আছিল। ওয়ারে ওয়ারে গাউসে পাক হানার পর্ব শেষ গরি আগাগোড়া ঘর ইয়ান কাপ্পার। সনত আছে গাউসে সাকালাইন। হুজুর, বউ চাই লইয়ে, হুজুরর স্ত্রী, হুজুরও ন মাতি লইয়ে। হুজুর, যে হানার ফরিমাণ আইটেম দেখির, অনেক সুন্দর লাতিয়ে। হেদুয়া হানা যে হঠাৎ ফাগাই ফেলাইয়ন। হেদুয়া হানা। হুজুরে হদ্দে ফুত, এগুন যুদি অইন্য কিয়াল্লাইও যুদি বেশি অয় দে অয়, এগুন আওলাদে রসুলল্লাই কিচ্ছু না। ফোয়া হদুয়া চালাক। আর আঁর ভাইজি উগ্গুয়া আইসক্রিম খাওয়ানোর তাদে ইতারে হদ্দে শীত গরিবো, আইসক্রিম খাইলে ঠান্ডা লাগি যাইবো। ইতে হদ্দে কিয়া শীতর গুঞ্জি ফিন্দি খাইয়ুম দেরি। হ্যাঁ, সুইটার ফিন্দি খাইবো হদ্দে। ইবা হাত্তুন শিক্কে? আঁই হই তোরে এই বুদ্ধি দিয়ে হনে? হদ্দে না, আঁই আগত্তুন শিক্কি। চালাক অ ভাই, এই যুগর ফল। আল্লাহ পাকে বিয়াগুনরে হেদায়েত গরক। আরো জোরে হঅ না। হানা সুন্দর গরি হুজুরে হদ্দে, গাউসে পাকে হদ্দে, হুজুর, এদুয়া হানা। অ ফুত, এগুন যুদিও বা মানুষল্লাই বেশি অ, উন আওলাদে রসুলল্লাই কিচ্ছু না। ঠিক আছে, আইচ্ছা। হানা লই যঅ, আস্তে আস্তে লই গেল। হদ্দে হুজুর, এক্কান হতা হইয়ুম না? ওমা, হুজুরে হদ্দে, আওলাদে রসুলর জবানে কি বার অর ইয়ান চাই লই দে না। ওমা, কি হইবা না মানে? অ ফুত, ইয়ান গম লার ইয়ান হঅ না, বেশি ভালা লাইবো। গাউসে পাকে হদ্দে, হুজুর, আসলে অনে আইস্যন দে গত লাতিয়া, লাইতত আইস্যন, এদুয়া হানা যে ফাগাইলান, এদুয়া ফিডা যে বানাইলান, নিশ্চয় আঁর আহলে কিয়া যে হদ্দে, অনরা স্বামী স্ত্রী লাতিয়া ঘুম ন যন। জামাই বউ দুনুজন। হয় ফুত, আঁরা ঘুম ন যাই অ বাবা। হাইচ্চে হুজুর, অনরা যে আঁল্লাই এত মিন্নত গরিগন, অনরা কি ঠাইর গন না, অনরারে ছাড়া আঁই কুনুদিন বিয়াস্তত যাইয়ুম? হুজুরে বলে হত্তা খুলি ঘুরার দে। বিবি, সার্টিফিকেট দি ফেলাইয়ে আওলাদে রসুলর জবানে। আমি কি কইতো? হাম যিয়ান চাইলাম, এক্কল আইতে মিন্নত গরগি দে ইয়ান ফাইবেলাই বক্কর গরি বেড়াই ধইল্ল গাউসে পাকরে, এত তো ছোড। হাইচ্চো ফুত, আর এক্কান হতা হ। ইয়ো গম লাইলে উত্তর দিবা দে, নইলে নইদ্দো। ইবা ওস্তাদ অইলেও ইবার লয় হতা হইতে বড় হুঁশিয়ার। এক্কানা গম লাইলে কি দিবা দে? উত্তর দিবা দে, হ। অনে আঁরে হইলেন দে আইবা দে 10টায়, দূর অনর কারণ নান। গম লাইলে দিবা দে। আহা, গাউসে পাক কি সুন্দর গরি উত্তর দের। হুজুর, আঁই নেজামিয়া মাদ্রাসাত্তুন ঠিক এই 10টার আগে বার অইলাম, অনর বাড়িত আরো 10টার আগে আই ফোঁইছতাম। তই হঠাৎ গরি মাদ্রাসাত্তুন যেত্তে বার অইলাম, এবি লম্বা উগ্গা মানুষ, সাদা জুব্বা ফরাইন্যা, ফড়ি টড়িও সাদা, দুনুয়া চোগত দেডে গোডা পৃথিবী দেখা যার দুধের মতো সাদা। ইবেরে দেখি আঁই ডরাই গেই গই। মনে মনে খিয়াল গরগি দে ইবে হনো আরবের মানুষর ডইক্যা ন লার, ইরাকের মানুষর ডইক্যা ন লার। হঠাৎ গরি আঁরে এক্কা উঁচি ফেলাইল, জিজ্ঞাস গইল্লাম, "মান আনতা, আপনি কে?" ইবা আঁরে উত্তর দেদ্দে, "আনা আবুল আব্বাস বালাইয়া বিন মালকান হিজার, আনা হিজরি আলাইহিস সালাম।" আঁই খাজা হিজির, খোয়াজ খিচুড়ি হঅ দেরি। খাজা হিজির আলাইহিস সালাম। খাজা হিজির, তনে এই মাদ্রাসাত, তুঁই তো ফানিত থাকো দে, এডে কা আইস্যো? গাউসে পাকে ফুছার লদ্দে। আঁই আইস্যি দে তোঁয়ারে, আব্দুল কাদের, তোঁয়ারে চাইবেল্লাই। আঁরে চাইবেল্লাই মানি? বউত বছর এই মাদ্রাসাত ফরিদ্দে, অনরে হনো দিন আঁই চোগে। আর এন টাইমত আইস্যো, যে টাইমত আঁই দঅতত যাইর। হেতদিন উয়াইস্যা মরিদ্দে। এক ফোডা খবর নাই। দঅতত যাইদ্দে এই টাইমত। চা মাতেননি। বাঁশখালী ছনুয়া টনুয়া নুনের বাজার না? এডে নুন উডে। এত্তুন যদি আঁরা অঁস গরি যদি বেড়াইতে যাইবার সময় 5 কেজি আন্দাজ ইতারার হাছে নুন লই গেলে কেন লাইবো? চা মাতেননি। অন্তর খুশি অই ন যাইবো? চা মাতেননি। হুজুর, দঅতত যাইদ্দে। তই অনে কিল্লাই আইস্যন ইয়ান হঅ। আঁই আইস্যি দে ন আব্দুল কাদের। অনে যে আব্দুল কাদের এই মাদ্রাসাত ফরো, ইয়ান আঁই আগে ন জাইনতাম। গত হাইল মান জারানি বাদা ওয়াফাতি, ফাকান্নামা জারানি ফি হায়াতি। হায়াতর রসুল আঁরে ডাকিয়েরে হইয়ে দে, ও খাজা হিজির, দিজালা নদী উগ্গুয়া ইন্দি হাঁছে আছে, তুঁই তো ফানিয়ে ফানিয়ে আঁডাআঁডি গরো। এ নেজামিয়া মাদ্রাসাত উগ্গুয়া আঁর আওলাদে রসুল আব্দুল কাদের ফরেদ্দে, তোঁয়াত্তে এক্কানা চাইতো মনে ন হঅ না? নবীয়ে ডাকি বলে খাজা হিজিররে হঅদ্দে, তোঁয়াত্তে এক্কানা আঁর নাতি আব্দুল কাদেরগুয়ারে এক্কানা চাইতো মনে ন হঅ না? ও হিজির, আঁই দেখির, আঁই এডে গেলে ফঅল অই যাইবো গই দে, আঁই যাইবার উগ্গুয়া টাইম আছে। আঁই নবী হঁত্তে যাইয়ুম আব্দুল কাদেরর হাছে উগ্গুয়া টাইম আছে। তুঁই যাইয়েরে এক্কানা আঁর আব্দুল কাদেরর এক্কানা হবর লও। রসুলে পাকর হতা যেত্তে হইয়ে, গাউসে পাক গরি দিয়ে, কি হইয়ে হঅ না, কি হইয়ে হঅ না, কি হইয়ে হঅ না, আঁর নানাজান পেয়ারা রুমি, কি হইয়ে কিনি হই দঅ না। আঁরে ফুছার লইতে হইয়ে দে, তুঁই এডে কিত্তা লাইগ্যো? কিরির মানি? শরীয়তর এলম শিখির। সুবহানাল্লাহ। গাউসে পাকে হদ্দে শরীয়তে এলম শিখির। তে এলম শিখো দে বড় গম অইয়্যে। হইল্যা এলম? তো গাউসে পাক হদ্দে জাহের। কি হইল দে? মানে চোখ মেলাত দেখে দে। তো খাজা হিজিরে হদ্দে আঁই আইস্যি যেত্তে, এগুন এক্কানা নবীরে উনা ফরিবো। এ জাহের এলম শিক্কো দেত্তুন যে এলম মানে অনত্তে বেশি ভালা লাইগ্যে, এইল্যা এক্কানা এলম আঁরে উনাই দঅ। সুবহানাল্লাহ কঅ। গাউসে পাক বলে চোখ বন্ধ গরি হতন বাদে খাজা হিজিররে হদ্দে, তুঁই ফনা টনা ন ফরো? ইবা বলে আশা নিয়া গেইয়ে গই খাজা হিজিরত্তে। হদ্দে আঁই ফরগি তো, হদ্দে হইল্যা, হদ্দে বাতেন। এগুন কি? হদ্দে বাতেন হইল্যা? হদ্দে তোঁয়ারগুন তো চোখ মেলাত দেখে, আর আঁরগুন চোখ বন্ধত। গাউসে পাক বেশি চালাক। হদ্দে চোখ মেলা উন তো যেঁত্তে এত্তে দেখা যা, চোখ বন্ধ উন যেঁত্তে এত্তে দেখা ন যা। তোঁয়ারগুনত্তুন আগে শুরু গরো। আঁরগুন যে কুনু টাইমত উনাই ফেলাইত ফারিগুম। হদ্দে অয় নে, হদ্দে অয়। অয় হইতে খাজা হিজির শাহাদত আঙ্গুলরে বেড়াইয়েরে বলে গাউসে পাকরে বেড়াই ধইল্লো, আনা আবুল আব্বাস বালায়া বিন মালকান হিজার হিজরি আলাইহিস সালাম এইল্যা ধরি, ও আব্দুল কাদের, যেত্তে আঁরগুন আগে শিখিবার খিয়াল অইয়্যে চোখ বন্ধরগুন, চোখ বন্ধ গরো। চোখ যেত্তে বন্ধ গইল্লো, এক্ক বন্ধ গরাত বলে আটলান্টিক মহাসাগরর মইধ্যখানে লই গেইয়ে গই। উচ্চস্বরে কঅ সুবহান। সাগরত। গাউছে পাক হদ্দে, হুজুর, আঁরে হডে আনিলেন? হদ্দে ইবা মহাসাগর। আঁর হাম অইলদে ফানিত। এডে কিল্লাই আইন্নো দে? হদ্দে চোখ বন্ধত হদ্দুর আইত ফারি চাই দেরি। হইক্কা চাইবা? আসমান চাইবা না জবিন চাইবা? গাউছে পাক হদ্দে জবিন ইয়ান যে কুনু টাইমত চা যাইবো, আসমানত্তুন দূরত্ব দেহাই দো। হঠাৎ গরি খাজা হিজরিরে আল্লায় এক্কান পাওয়ার দিয়ে, ইয়ান অইলদে হিজরি এলম। হিজরি এলম হদ্দে ইয়ান মাদ্রাসাত ফরন ন ফরে, ফরন ছাড়া ভিতরে ঢুকে যায়। যিয়ান ফরন ছাড়া ভিতরে ঢুকি যায়, ইয়ান এক নম্বরত অইলদে হযরত আঁরার আব্দুর রহমান চৌরবি, ইবা হনো মাদ্রাসাত ন ফরে, ইবা খাজা হিজরির লই সাক্ষাৎ অইয়ের। খাজা হিজরি বলে তাঁরে এলম যেগুন ঢোকাই দিয়ে, এগুনে এন কিতাব লেইক্কে দে 30 পারা মজমুয়ায়ে সালাতে রসুল, গম গম মুহাদ্দিস মুফতি অলে ফইত্তে দাঁত ভাঙি যাইবো। খাজা হিজরি এলম এগুন কির গি দে? ভিতরে প্রতিষ্ঠান ছাড়া কির গি দে? ঢুকাই দিয়ে দে। খাজা গরিবে নওয়াজরে খাজা হিজরি আলাইহিস সালামে এলম এগুন ঢুকাই দিয়েল। হযরত কেবলারে বলে খাজা হিজরি আলাইহিস সালাম এলম এগুন ঢুকাই দিয়েল। ইয়া হার হাছে গিয়ে দে? হদ্দে গাউছে পাকের হাছে। হুজুর, তইলে আগে আঁরে আসমানর দূরত্বয়ান দেহ। হঠাৎ গরি গাউছে পাকরে বলে আতিক্কা চোগত আত বুলাই দিল দে। খাজা হিজির সসাই আব্দুল কাদের আতিক্কা আসমান উজু বলে চোখ দিয়ে দে। ওয়ারে ওয়ারে আল্লাহর আরশ আজিম ফইজ্জন্ত আগাগোড়া গাউছে পাকের নজরত আই গিয়ে গই। আরো জোরে কও না। আইয়নর ওয়ারে ওয়ারে এলান দিয়া শুরু গইল্লো, ও আব্দুল কাদের, কিছু দেহন না? বউত কিছু দেখির, কিন্তু দেখির দে আঁসা হুজুর, আঁই জান্নাতর খুশবু ফাইর। জান্নাতের হানা ফিনার খুশবু ফাইর। হুজুর, আঁই বুঝিত ফারগি, অনর বাতিনি অবস্থা বুঝিত ফারগি, অনে আল্লাহ আরো কয়েকবার সাক্ষাৎ গরিবেন, কিন্তু এক্কান হতা আঁত্তে এহন খিয়াল অই গিয়ে দে, আঁর হুজুরর বাড়িত আঁরে কি দিয়ে? দঅত দিয়ে। হুজুর হানা হারাম গরিগে, আঁরে এদ্দুর তরাতারি লই যাই আঁর হুজুরর দরজাত নি ফেলো। আরো জোরে কও না। খাজা হিজরি আলাইহিস সালাম গাউছে পাকরে হুজুরর দরজাত আনিয়েরে কি ইল্লো? সুবহানাল্লাহ। হুজুর তো আরো আশ্চর্য অই গিয়ে, আরে আল্লাহ, আঁর লই হাইল্লো লাইন, আঁই হার লই সম্পর্ক গইল্লাম, যার লই খাজা হিজরির লই সম্পর্ক। গাউছে পাকরে সিনাত বাজাই লই, লনর বাদদি, ও ফুত, অইয়ে না, এক্কান এহন হইল্লা লার? হুজুর, এহন আঁত্তে ভালা লার, অনরেও ভালা লার। হুজুরে হদ্দে, তোঁয়ারে এহন আঁত্তে স্বাভাবিক লার দে, আঁই মন খুলি হাবাইত ন ফাইল্লেও হানাগুন চোগে দেহাই। আরো জোরে কও না। গাউছে পাকরে আঁডাই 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 নেজামিয়া মাদ্রাসাত লই আইস্যে। হনে? জোরে কও না। হুজুরে আনি কেলাসত বোয়াইয়ে, কেলাসত ফরানত আছে। অনাত্তু হনো বিরক্তি লার? কেলাসত আনি বোয়াইয়ে, বোয়ানর বাদদি ফরার, ফরার দে টাইমত বগদাদ শহরর প্রভাবশালী একজন জমিদার মাদ্রাসা পরিদর্শনত আইস্যে চাইবাল্লাই। লাডি ধরি ধরি টপ টপ গরি বলে আইস্যে। গাউছে পাক হদ্দে, ইতিপূর্বে ইবার লান আঁর হনোদিন দেহা ন অয়, ইবা আইস্যে দে আইস্যে। আঁরা যে কেলাসত ফরি, ইয়ানত আইয়েরে দে দে নজর দি দে হাপ্পার জমিদার ইবা। মৌলানা উবাইদুল্লাহ এই টাইমত আঁরার কেলাস ফরার। হঠাৎ গরি মৌলানা উবাইদুল্লাহ, শেখ উবাইদুল্লাহ হদ্দে, ওবা জমিদার, কিল্লাই আইস্যন? হদ্দে আইস্যি দে হুজুর, আজিয়া বউত দিন এক্কান দরকারে অনর মাদ্রাসাত আইস্যি দে। অনে তো এডিয়ার প্রধান, এক্কান হাম গরন না। অনর মাদ্রাসার কেলাস ইবাত্তুন আঁরে উগ্গা তাজা মিক্কা ফোয়া দো। মেরা টেরা ন, হঅ না। উগ্গা তাজা মিক্কা ফোয়া দো। তো হুজুরে হদ্দে, ফোয়া কিত্তে? হদ্দে হুজুর, 50-60 বছর বয়স চলের। হনো উগ্গা ফোয়াছা তো ন অয়, এত বড় সম্পত্তি এগুন হাইবো হনে? তো ফোয়া কির ইবা? হদ্দে ফোয়া উবারে লই যাইয়ুম দে, ইবা এক্কানা ঘরত বই কোরআন হাদিস ফরিবো, আঁর মা বাফর কবরগুন জিয়ারত গরিবো, আঁত্তে এক্কানা শান্তি লাইবো। হুজুরে হদ্দে উগ্গা সুযোগ। আঁর আব্দুল কাদেরত্তে যে তিত্তের এক্কানা টিঁয়া ফইসা আইবে শর্ট মারের, ইয়ানত্তুন আব্দুল কাদের যে ঘরত থাইবো, এক্কানা শান্তিত থাইলে আঁর মন্নান এক্কানা কি লাইবো? শান্তি লাইবো। হুজুরে এদ্দুর সিদ্ধান্ত লই ফেলাইয়ে। আব্দুল কাদের, হদ্দে হুজুর, ইক্কা আইয়ো। ও জমিদার, এই ফোয়াউয়া লই যও। হুজুরে গাউসে সাকালাইন আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে জমিদারর ঢাকত আই হাজির অইয়্যে। না, আঁই ফোয়া ইবা লই যাইতাম ন। হুজুরে হদ্দে কিয়া? হদ্দে অনরে হইতে হইলাম দে উগ্গা কি দঅ? তাজা দঅ, ইবা ফোয়া বেশি মেরা। হট গরি হুজুরত্তু মাথা ধরি গেইয়ে গই। জমিদার ফোয়া আতত ধরো, ধরগি। ইবা ফোয়া দি দে ন, তই ইবা ফোয়া দি দে ন, ইবা গোডা নেজামিয়া মাদ্রাসার উগ্গা ফিলার তোঁয়ারে দি ফেলাই দে। গোডা মাদ্রাসার ফিলার খুঁডি তোঁয়ারে দি ফেলাই দে। তো জমিদারে বলে আঁসিয়েরে হদ্দে, হুজুর, যে ফোয়া দিয়ে খুঁডা দিলেও থাইকতো ন। গাউসে পাক হদ্দে, হুজুরর ঢাকত্তুন বার অইত ফারি নি চাই। তোরে যুদি লালুতো ন বার গরি। ন মাতিলে অইদে ওস্তাদ আছে দে। আঁরে কেনে এত বাইসালি মারলি, কিচ্ছু ন মাতের, তাড়াতাড়ি লই যঅ, লই যঅ কই বলে ফইল্যা টান উগ্গা মাইর্যে। গাউসে পাকে টানি টানি জমিদারে বলে বাড়িত লই যাদ্দে এই টাইমত উত্তপ্ত গরম ফরে ঝিমঝিম গরি। গাউসে পাক হদ্দে যেইল্যা গরের আঁই এইল্যা গরির, আঁরে টানের আঁইও যাইর। যাইতে যার ময়দান বরাবর যেতে গেল, ফাট গরি জমিদাররে টান উগ্গা মাইল্য দে। এক টানে জমিদারর বলে গোডা দুনিয়া ঘুরি গিয়ে ফান। উচ্চ স্বরে কও সুবহানাল্লাহ। আল্লার অলি অলত্তে কয়েকজন ফালোয়ানর শক্তি থাকে। ইয়ান আল্লায় এক্কান নবী অলরেও আল্লায় দিয়ে ইয়ান। সুবহানাল্লাহ। জমিদারর মাথা ইবা বলে চক্কর দিয়ে। ফোয়ালা আদ্দা আঁড্ডি মিক্কা সোলা যিবা মাইর্যে ইবা এই দুনিয়া খবর অইয়্যে। কিরে ওডা? সোলা কা মারলি? জমিদার যেভাবে টানি টানি লই যর, আইজো আদব কায়দা ন শিখস, ফইসা বানাই ফেলাইয়স। তওবা, তওবা। মানুষ উনিলে কি কইবো? উগ্গা নবীর বাগানের তালেবে এলমরে কিভাবে ধরি লই যা ফরে আইজো ইয়ান ন শিখস। যেভাবে ছেঁচড়াই ছেঁচড়াই টানর, তোঁয়ার গার শক্তি লই গেইয়ে গই, পাওয়ার লই গেইয়ে গই, আসলে তোঁয়ার টানা শরীলর আঘাত আইস্যে, আঁর মনত হষ্ট আইস্যে দে ইয়াল্লাই তোঁয়ারে উগ্গা আঁই লারা মাইল্লাম দে। উচ্চ স্বরে কও সুবহান। হেইল্যা লারা মারিবি নি ইয়াল্লাই? হদ্দে মনে হইয়্যে দে, নিতাম ন। জমিদারে হদ্দে তোঁয়ারে আর বাড়িত। গাউসে পাকে হদ্দে নিবি দে ন, যাইতাম ন দে। নিবি দে ন, ন যাইয়ুম দে, ন গেলে ন যা। ন যা কই, 20-30 কদম জমিদারে দি ফেলাইয়্যে, বুড়ো অইয়্যে তো, জমিদার বুড়ো অইলেও এক্কান বিবেক আছে। হদ্দে আসলে ভুল আঁর অই গেইয়্যে দে, যে টানা টানির, আতর হডি লারিবার টাইম অইয়্যে। ভুল অইয়্যে, আসলে হুজুরে কইয়্যে দে গোডা মাদ্রাসার ফিলার চেয়ারা সুরত সুন্দর লার। বাবা আইয়্যো, আঁর দোষ, আঁর দোষ, আইয়্যো। দোষ টোষ ন কঅ, যা। বাইক্কা কথা ন কঅ। যাতি ন, হদ্দে না, ন গেলে ন যা গই। ফঁতত যে শুরু গরিগোস, বাড়িত গেলে তোঁয়ার আতত ফিডা খাওন ফরিবো। ন যা, যা। আর 2-4-10 কদম দিয়ে, আবার জমিদারে চিন্তা গরের, মনে হদ্দে ভুল আঁর অর ফাল্লা, ইবা হতা তো সুন্দর কর, অ ফুত বুঝি, I, I, মাফ চাই, মাফ চাইর, কমার উদ্দি আর কিছু নাই। কঅ না, মাফ চাইর, ওই বুঝি, আইয়্যো, এতক্ষণ যাইতাম আছিলাম দে নিজাবত, কিন্তু এহন যাইয়ুম দে শর্ত লই। কি শর্ত? শর্ত অইলদে আঁর তিন্নান। তিন্নান মানি, 1 নম্বর, আঁরে নিমত্তর এক্কান ঘর দি ফেলাইবা, যিয়ান বাসা মিক্কা। সুবহানাল্লাহ। জমিদারে হদ্দে ঘর আছে দে আন এক্কান দিয়ুম। 2 নম্বর, টাইমলি আঁর হানা উন সামনে আনি ফোঁছাই দিবা। জমিদারে হদ্দে আঁর গুন তো অইলে ন অইয়্যে। আইচ্ছা দিয়ুম, হোয়ান অইয়্যে। 3 নম্বর, ও জমিদার, যেই ঘরগান দিবি, দরজা মেলা তাইলে গল্লইবা দে, বাঁধা তাইলে হনো দিন ন খুলিবা। এন কি একদিন দুই দিন, এক সাপ্তা দুই সাপ্তা ঘর যুদি বাঁধা থাকে, আঁই ভিতরে তাইলে হনো দিন খুলিবার চেষ্টা ন গরিবা। আরো জোরে কঅ না। জমিদারে হদ্দে ভাই ফুত, দুইয়ান এনে ক্লিয়ার বুঝত আইস্যে। ইয়ান এত ফেঁচ মারাইন্যে। এঁডে ভিতরে গরিবা কি? ফাইখানা ফেস্রাব কঁডে গরিবা, খাইবা কি? গাউসে পাক হদ্দে জমিদার, আঁরে ন চিনো দেই তো এত বেজাল থাই গেইয়্যে গই। আঁই কি জিনিস, তইলে এক্কানা তোঁয়ারে বিলের মাঝে চিনাই দি। উচ্চ স্বরে কঅ সুবহান। চিনাই দি মানি? এই টাইমত বলে জমিদারত্তে গামছা এক্কান আছিল। ও জমিদার, হদ্দে কি? গামছান লইয়েরে আঁর ঢাকত আইয়্যো, চাদর। মাশরিকু মাগরিবু, একবার এই মাথা কাপ্পর, একবার ওই মাথা কাপ্পর, আইমান ওয়াল আইসার। জমিদার বলে চতুর্দিকে চোখ বুলার। হায়রে আল্লাহ, বুড়া বুড়ি অলত্তুন নি, আলেম ওলামাত্তুন নি, মাদ্রাসা শুধু মানুষ ফরে দে ন, জিনের ফোয়াও ফইত্তো। ইবা ডাইরেক্ট জিনের ফোয়া লই আইস্যে দে। নইলে উগ্গা আঁড্ডি মিক্কা ফোয়া যে ঘুরাই দিয়ে, এহনো মাথা ঘুরের দে। ইয়া ডাইরেক্ট আঁরে গামছা লই ঢাকত যাইতো হদ্দে, নির্ঘাত ফাঁসি দি ফেলাইবো দে। উগ্গা মানুষজন নাই দে আঁরে সরাইবার লাই। ফোয়ান নিতো নয়, মঅতরে হাঁসে গরি ফেলাই। ডরার না? হা হা। হন মুসিবতত বাজি গেলাম। ও জমিদার, ইক্কা আইয়ো, এক্কানা ঝারন্নান লই আঁর ঢাকত আই, আঁই কি জিনিস ইক্কিনি বুঝাই দি। ইবা হাঁসে বরাবর আইয়েরে হদ্দে, ও ফুত আব্দুল কাদের, আঁরে কির ইবা দে। কির গম দেনো, গামছা ইয়ান লই আই, আঁর গলা টলা বর নরম। আরে নরম দেনো, এহন ধইল্লে বর গরম অই যাইবো গই। গামছাআন লই, আহা। আস্তে গরি হুজুরে গাউসুস সাকালাইনের বেলায়তের শান, দাম গরি জমিদারর মাথার উদ্দি দি ফেলাইল, দিয়ে দে দিয়ে বউত বড় জগতত গলাই ফেলাইয়ে। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ আছে না? বউত দূরে লই গিয়ে গই। গামছা দাবাই দিয়ে দেনো, বউত দূরে। লজ্জা নাই? এতন মাথা মারি গিয়ে, মাথা মানা, মাতামাতি গরি গিয়ে দে বুড়ো অইবে, আর মাতের না? জোরে কও না। আঁরার ইক্কা মেলা খেলা দেনো। এত্তে জমানাত আইসক্রিমের বড় বড় ফেটির মইধ্যে 1200 দেখাইতো। আঁরা 1 টিয়া 2 টিয়া দি চাইতাম। ঠকর ঠকর বাইরগে বাইরগে উঠে ডাইকতো। আইয়ো রে, বইয়ো রে, এঁডের ভিতরে আমেরিকা লন্ডন দেখা যার। কি কও? এল্লা আঁরা চাইতাম, কিরে ওডা কি দেখর? কদে ন মাতিস, গোডা আমেরিকা চোগর আগাত। ইবারে হন আমেরিকাত গলাইলো, খবর বাত্তি নাই, জমিদারর লজ্জন নাই। কিছুক্ষণ ফরে হুজুরে গাউসুস সাকালাইন আওলাদে রসুলর আত টান দিয়েরে শুধু গামছাআন টান দিয়ে দে। ও ফুত, জমিদারর চেহারা চা ন যার। ও ফুতলা ফুত, আঁই বুঝিত ন ফারি অ বাপ, তুঁই 50 হাত আগুদি আঁডো, আঁই এক্কানা 50 হাত ফিছুদি আঁডি। উচ্চস্বরে কও সুবহানাল্লাহ। কিছু দেইক্যে? জোরে কও না। গাউসে পাকে ফুছার লর, বাবারে, এন কা লাগাইলা, তুঁই এত বিচলিত কা অই গেলা গই, কি দেইক্যো এক্কানা কও না? কি দেইক্যি দেনো, আঁই যেগুন দেইক্যি আঁর 14 গুষ্টিয়ে ন দেখে, এইল্লা গরি মারি দিলা দে, ইক্কিনি বয়ান দও না। হুজুর, ও আব্দুল কাদের, যে গামছা ধরাই দিলা, যে গামছা মাথাত জাফাই দিলা, এক কডুম মারগি দে, বোগদাদত্তুন তো আরফাতর ময়দানত উঠি গই। খবর ফাইয়ুম দে, এক একজনে আলেম ওলামা অল, নায়েবে রসুল অলে, আদম অইতে ঈসা নবী, লক্ষ লক্ষ নবী রসুলর বয়ান দি দে, নাম উন্নি দে না, হনোদিন চোগে ন দেখি, আল্লায় যেন আঁরে এন উগ্গা স্পেশাল ক্ষমতা দি ফেলাইয়ে, দেই দে লক্ষ লক্ষ নবী রসুল বেগ্গুন দেই দে আরফাতর ময়দানত বই লইয়ে। আগরি চাই দিলাম, আরে আল্লাহ, হডে উডি গেই গই আঁই মানুষ, নবী অলর জগতত উডি যাইতে গেই, আঁর উঁশ আক্কল এত্তে বর ঠিক আছে, হডে আইস্যি, হডে আইস্যি, এত নবী অল দেখির, আঁরার নবী ইবা হদ্দে হডে, ইমামুল আম্বিয়া, সৈয়দুল কাওনাইন, তাজুল মুখতার, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নবী ইবা হডে, এইল্লা হইতে ন হইতে, দেকে দে আল্লাহর এক্কান কুদরতর সিংহাসনত, চেয়ারত বই বই, লক্ষ লক্ষ নবী রসুলরে আঁর নবী বয়ান দে। ও আল্লাহ, এগ্গুয়া ফোয়ার তালত বাজি হডে আই গেলাম গই দে। ইমামুল আম্বিয়া মানি, নবী দেক্কি মানি তো বিয়াস্ত ইয়ান ওয়াজিব অই গেই গই। আজাবু। এত নবী রসুলর ভিতরে আঁই এক্কান আশ্চর্য ঘটনা দেক্কি। ইয়ান কি? আল্লাহর পেয়ারা নবীরে দেইদ্দে উগ্গা গুরা ফোয়ায় ফাঙ্কা ফিছের। হবু গেঁডের ভিতরে, এত নবী রসুলর ভিতরে এই ফোয়া হডে গলে গেল গই? বুড়োয় হদ্দে আঁর মাথা ঘুরের, জমিদারে হদ্দে আঁর তার বরদাস্ত ন অইয়ের, শুধু ফোয়া ইবা চাইবার লাই। ফাত গরি মানুষ ন মানির, জন ন মানির, নবী টবি হুজুর, এদ্দুর আর ফোয়াজ ন গরি, ফোয়া চাইবার লাই দুঁর দি, আঁর রসুল পাকর ঢাকত যাই, হল্লা তুলি, আগরি ফোয়া ইবা চাই লই দে, আনা রব্বি ইজ্জতি, আল্লাহর কসম গরি হইদ্দে, নেজামিয়া মাদ্রাসাত মাওলানা উবাইদুল্লাহ, যে ফোয়া ধরাই দিয়ে, ইবা এনা আঁর নবীরে ফাঙ্কা ফিছে। হবুক, হবুক, আঁই বুঝতে ভুল অইয়ে দে বাপ। ও আব্দুল কাদের, বুঝতে ভুল অইয়ে দে। হুজুর আঁরে এনে হইয়ে দে ন, ও জমিদার, ইবা ফোয়া দিদ্দে ন, ইবা গোডা মাদ্রাসার ফিলার দিদ্দে, আঁই গুরুত্ব ন দি। আঁই জমিদারে হইর, ইবা হুজুরে হইতে ভুল হইয়ে, আঁই জমিদারে হইদ্দে, তুঁই মাদ্রাসার ফিলার ন, বোগদাদের ফিলার ন, আঁর নবীর ফরে তুঁই আব্দুল কাদের গোডা জগতের ফিলার। চিন্নে না? চিন্নে তো ন, চিনার মতো। গাউসে পাক আগে আগে আঁডের। জমিদারর বাড়ি বরাবর গেইয়্যে, ও বুড়ি! বুড়ার বুড়ি আছে তো। গার হঅর টান, মাথার হঅর টান। বুড়িয়ে হদে এন ক্যাল্লা গাইল? এই ঝামেলা তো জিন্দেগিত ন আছিল। গার হঅর টান। সাইড অ! তই বুড়িয়ে টানের, ইক্কাত্তুন ইক্কাত্তুন টানের। আঁরার গুনানে হঅর টঅর বাইট্যে ইন্দি টানিলে ইন্দি হমি যা, ইন্দি টানিলে ইন্দি হমি যা। এত্তর হঅর, গর হঅর টঅর হঅর লাম্বা আছিল। এহন আর মা বইনর গুন কি অই গেইয়্যে? শর্ট অই গেইয়্যে গই। আঁরা হত সুন্দর গরি হঅর চুর ফিন্দি মরদ ফোয়া অলে চা তো। মাইয়াফোয়া অলর হঅরত খোদার গজব লাইম্যে ফান অইয়্যে দে। দিন দে এক ডাক নাই। ও রিনা বউ টন ন ফাই দে। ও রি বউ ডিজিটাল অই গেইয়্যে ভাই। বেলাউজ টেলাউজ এহন 1.5 গজ 2 গজ আছিল, এহন গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চিত আই গেইয়্যে গই দে। ওই ভারতী চ্যানেল হদুয়া দেইক্যে দে, এক্কান হত সুন্দর ডুঁয়া ইবা দেহা গেইয়্যে দে, ইতারাত্তু গাম লাইগ্যে দে। হদে আঁই কিনি দেহাই চাই নে। এব্বা ডাইরেক্ট রেল গাড়ি নাই আইত ফারিবো। এইল্যা বউত নেককার মাইয়াফোয়া অল ফারাত আছে তো। তাইলে তুই ও বইন বাঁচি থাক। ক লম্বরর লেডিস তোয়াই ফাইবো নি সিরিয়াল লম্বর? হা হা। ফর্দা গইত্তো হইয়্যে দে মা বইন অলরে। ইয়া ফর্দা অই গেইয়্যে দে আঁরার ভিতরে। মরদ ফোয়া বেয়াগ্গুন ফর্দা অই গেইয়্যে নি, মাইয়াফোয়া বেয়াগ্গুন লেন্ডা অই গেইয়্যে গই। হঅর চুর ফেলাই দিয়ে দে ন? চা মাতের নি? আঁরা মরদ ফোয়া অলে ফিন্দি দে জিন্সর ফ্যান্ট, এহন তো বেডিয়াইনেও লাগাই দিয়ে। ইতারা হদে ইতারা ফিন্দিত্তারা, আঁরা কেন ন ফাইত্তাম? এইল্যা বউত নেককার মাইয়াফোয়া অল আছে তো, তাইলে কিনি এনে ফিন্দাই দিবি দেরি। আহা, উঁইস মারিবো দে বইন অল। যেদ্দুর যেদ্দুর হইল্যা গরে, ডুঁয়া ইয়ানরে দেহাইবার লাই। এক্কানা হালা ধলা অইলে এন্ডে ঢালাইও মাইরগে তো। বড় গম লা। এডে কি মাইরগে, এক্কানা চোগত বাজিলে, আঁর নবী হদে আঁর নজর উজ্জে না। হনো উগ্গা মরদ ফোয়া যুদি মাইয়াফোয়া ইবারে হারাফ নজরে চাইয়্যে দে অয়, গোস্ত গুন হাডি হাডি গোড়া গুনে মেলা মারিবো দে ন। আজীবন জেনার শাস্তি ইয়ান মাইয়াফোয়া ইবাত্তে ভোগ গরন ফরিবো। জোরে হঅ নাউজুবিল্লাহ। ওবা মা বইন অল, যেঁতা তাইলে খিয়াল গরো। আর বিছানা সামালি গেলে তো আর হইত ফাইত্তাম ন। এক্কানা ফর্দানশীন অই চইল্যো। আঁর নবী হদে যে মাইয়াফোয়া অলে চেয়ারান উইদ্যা গরি রাইক্যে বাঁলা হদুর ফালান নান। মানে বাজারে টাজারে। নবী হইয়্যে দে এক্কানা ঘুরি টুরি যাইস। ইতারা ঘুরি ন যাতো, গোডা বরকা ফিন্দি এনে ঘুরি গিয়ে। চেয়ারা ইয়ানরে উইদ্যা গরি এনে দোয়ানদি যার গই দে, ওডা ইয়ান হাল্লুয়ার দোয়ান না রে, ইয়ান ফলনার দোয়ান না রে। ইতি ভিডিও গরি গরি যহনত আছে। এক্কান এক্কান অইতে চার দোয়ানত হদে ওডা ইবা হদে সলামাইন্নার বউ না রে। হদে অয় ওডা। হদে এনে খোয়াইশে মিক্কা লাত দেই দে। এনে এইল্যা বউত নেককার ভাই অল আছে তো। চার দোয়ানত বই বই মন্তব্য গরে দে। অনরা যুদি আগে হম চাই থাকো, এহন বেশ চাইবার তৌফিক দঅক। ওই তো আমিন হঅত্তে দে দে। খবরদার চোখ আছাড়া ন গরিস। ইবা অত অইলে কে তোঁয়ারা কি চোখ মালাত দিবা না? সহন ন ফরিবো না? ফরিবো বিলে হঅত্তে দে দে। খবরদার এগুন ন ছাড়িস। হতর মুসিবত। যে মা বইন অলে চেয়ারা সুন্দর গরি দেহাই টেহাই আইট্টো, কিয়ামতর দিন চেয়ারা ইয়ান শুয়রর কুঁড় ডইক্যা অই যাইবো গই দে, বাঁদরর চেয়ারা অই যাইবো গই, একবারে গরম গরম। ইবা মেরাজর হাদিসত আছে, يريتكن أكثر أهل النار। দোজখর নবীরে দেহাইয়্যে দে এনে গরম গরম, ফাট্টা অল গরম গরম, লাল গরি গরি আনি, এনে ফাঁত ফাঁত গরি সেঁক দিবো দে। ফেরেস্তা যেগুন দিয়ে বসি দে, মিক্কা শুধু সেঁক দঅনত তা দে। চা মাতের নি? ও বইন অল, দেহাইলে অনে ফরদি উন চাইবা দেরি। ইত্তে তো আল্লায় তো অলে আঁর মা বইন অলরে ফর্দা গরিবার তৌফিক দঅক। আরো জোরে মারো না। ওবা মা বইন অল, গোস্সা ন অইয়্যো। আঁর নবী হদে যে মাইয়াফোয়া অল ঘুরি টুরি চলে, ফর্দানশীন অই চলে, আঁরে কিল্লা আর উগ্গা বেগানা ফুরুষে চাইয়েরে হরাফ খিয়াল গরিবো, হরাফ নজর দিবো? আঁই নিজরে নিজে কন্ট্রোল গরি ঘুরিয়েরে চইল্যুম। আঁর নবী হদে মুবাশশিরিন, মুবাশশিরিন, মাইয়াফোয়া ইবা, মহিলা ইবার লাই সুসংবাদ। এ মাইয়াফোয়া ইবা আঁর মাইয়া মা ফাতেমার লই বেহেস্তত থাইবো। নেককার মাইয়াফোয়া অলর, ফর্দানশীন মাইয়াফোয়া অলর দাম আছে তো। আরো জোরে হঅ না। আল্লাহ আঁর মা বইন অলরে ফর্দানশীন অই চলিবার তৌফিক দঅক। আরো জোরে হঅ না। আহা, খবরদার ভুল ন গরিবা ভাই। মা বইন অলরে এক্কানা ডাক দিয়ো, কন্ট্রোল অই চলে মতো। এক্কানা ঘুরি টুরি এরে চলে মতো, এনে ফিরি অই গেইয়্যে গই। বউত জনে হদ্দে ইতারা গোডা দেশর মাইয়াফোয়া অল ফিরি অই গেইয়্যে গই, আঁর উগ্গা বইত আইবো না? গোডা দেশর না, শত শত মানুষ মদ খার বুলি মদ জায়েজ দিত ফারিবা না? উতারা লেন্ডা অই গেইয়্যে বুলি তোঁয়ারাও লেন্ডা অই যাইবা না? ইয়ান এক্কানা অত অইলে বুঝিবা দেরি। উলঙ্গ কিল্লা অই যাইতে লাইগ্যো? আঁরার ইসলামত তো এগুন নাই। বেহায়াপনায় মাইনষরে ক্ষতি গরে, ঠিক ন না? আল্লায় অদরে ফর্দানশীন অই চলিবার তৌফিক দঅক। আরো জোরে মারো না। এনে সুন্দর গরি টানি টুনি বউরি বলে আলগ লই গেইয়্যে গই। এনে সালি বিছিলি গরের, সালি বিছিলি গরের, তরাতরি গরের, এক্কান উন্নি বিছান বিছাই দের ইয়ান গরের। ও বুড়ি, চাই ইক্কা চাই, তোরে ওয়াজ গরি কিনি, উজুর উগ্গা ঘরত আন্নি, আজিয়াত্তুন আর সেবার গরা ফইত্তো ন, উজুরে যিয়ান হয় ইয়ান উনিবি, টাইমলি হানা উনা দন্নি ফোঁছাবি, এক ফোডা বেয়াদবি ন গরিবি, এডে মাইয়াফোয়া ইবা লই বেসর বাড্ডা ন মারিবি, ইয়ান উজুরে যেইল্লা হয় এইল্লা উনিবি, টাইমর আগদি হানা ফোঁছাই দিবি, আদব গরি চলিবি। হ্যাঁ, গালাগালি। বুড়িয়ে হদ্দে, আঁই কালা গাইল্যা? হুজুর, উগ্গা সিয়ন মিক্কা আইন্যো। চুপ! কি সিয়ন? আঁই হইয়েরে কিয়ামত সইদ্দে। খবরদার! বেজর বা মাতিবি, বুড়াদ্দে কালা অইলে তোরে লাড়াচাড়া গরিগম। বুড়িয়ে হদ্দে, এই জ্বালাত কা ফরগি? এক হুজুর উগ্গা আনি। তোরে আঁই ঘটনা বুঝাইতাম। তোরার মাইয়াফোয়ার আঁতুড়ি বাইট্যে। ইন তুই গোডা দেশ গরি ফেলাবি। ইয়াল্লাই তোরে ঘটনা আর ন হই দে। ফরদি অন আঁই আস্তে আস্তে বাজে বাজে তোরে বুঝাই দিয়ুম, তোরার আঁতুড়ি বাইট্যে। ইয়াল্লাই এহন হইতাম ন, টাইম অইলে হইয়ুম। মাইয়াফোয়া হদুয়া সিধা মিক্কা আছে তো। এক্কান বউ জামাইত্তে দুখ লাগে দে এরি, এক্কান হষ্ট ফাইয়ে দে, বউরে বুঝার দে। আজি এইল্যা এইল্যা এক্কান ঘটনা অইয়্যে, খবরদার তুই ইয়ান ফজরে কিয়রে ন হইস। ইবা হদ্দে উনাই ফজর ফাড়ে নি চাই লই দে না। এইল্যা বউত নেককার লল্লইস্যা বউ আছে তো। তাইলে বুঝাই দিবা দে এরি। তইলে হতা বুঝাই দিয়েন তো ন। বুড়িয়ো জামাইরে হদ্দে, অনুবাতে খুব কেসমত গরের, এই ঘরর জমিদার তো ফল অই গেইয়ে গই। দেইক্যে দে, দেইক্যে তো। কেসমত বাড়ি গেইয়ে গই, মহব্বতর মাত্রা বাড়ি গেইয়ে গই। হঠাৎ গরি ইবা জমিদার মানুষ, প্রভাবশালী ব্যক্তি, বুড়িরে হদ্দে আঁই সিটির মইধ্যে যাইর, বগদাদর বড় সিটিত যাইর, মনে হদ্দে আঁই আজিয়া রাতিয়া ন আইত্তারি, আঁই আজিয়া রাতিয়া, তোর দায়িত্ব অইলদে হুজুররে সই দঅন, হুজুরর কেসমত গরন। ইন্দিত্তুন ন লড়িবি, দুয়ারত বই থাক। হুজুরে কি হঅন নিমত্ত দিয়া আবি। সুবহানাল্লাহ হঅ না। ঠিক আছে, এক্কানা যা তো যা। গরিগম। জমিদার গেইয়ে গই। সুবহানাল্লাহ হঅ না। সিটির মইধ্যে গেইয়ে গই। যঅনর ফরে এদিনে 14 তারিক্যা চান আছিল। মানে আঁধার মিক্কা লাইট, ঠিক না বেঠিক? ওই নি? 14 তারিখ মানে আঁধার না? তো ঠিক কইয়ুস দে। আল্লাহ অত অইলে বুঝিবার তৌফিক দঅক। উন অন্তর খুলি জুরার দে আল্লাহ। হদ্দে হুজুর গা হুজুর গরক, আঁরা জুরা, আঁরা জুরাই। ঠিক না বেঠিক? না অইলে আরেক্কিন সামনে যাইয়ো না। 14 তারিক্যা চান আছিল, অতিরিক্ত গরম ফরের, বুড়িয়ে হদ্দে আঁই আস্তে গরি ঘুম যেত্তে ন আইয়ের, বাদি ডেইলে তাই বসি ঘরর দরজাত। আসমানে তারা উজু চাই লইয়ে বুড়ি। হদ্দে 12টা ফার অইয়ে। এত্তে তারা লই হিসাব গইত্তো। হঠাৎ গরি গাউসে পাক সামনের হাছারি ঘরত আছিল, দম গরি দরজান খুইল্যে। বুড়িয়ে হদ্দে হুজুর মনে হাজতত যাইবো। হডে যাইবো? বুড়িয়ে হদ্দে আঁই আস্তে গরি আরগল অই গেলাম। আরগল অই দিয়া আসা, কিন্তু হুজুরর আতত হত্তি ন দেকির, বদা না? হুজুরর আতত? কিরে হুজুর হডে বার অইল? বার অইয়ে দে বার অইয়ে, একবার বার অই মত্তর আর দেরি ন গরে, ডাইরেক্ট বলে ফশ্চিম মিক্কা উজু আঁডা শুরু গরি গে, উচ্চস্বরে হঅ সুবহান। হইক্কা উজু? বুড়ি হদ্দে আরে আল্লাহ, জমিদার আঁর ফিডর চামড়া লই ফেলাইবো দে। নইলে বুড়াতি কালে লাড়াচাড়া গরি ফেলাইবো দে। আঁরে হই দিবে রে চোগে চোগে লাইগতো। ও মা, ইবা দে ফশ্চিম মিক্কা উজু যার গই। আরো হই দে মাতাইলে মাতিবি, ন মাতাইলে? এহন ডাকও দিন ন ফারির, হইক্কা যার গই। অবুক, হডে যার গই, আতত বদা ন নাই, এদ্দুর লাইত উগ্গা গুরা মিক্কা ফোয়া। বুড়িয়ে হদ্দে আর বেশন মা ন মাতির, আঁর তো আতিক্কে চিন্তাত ফরি গেইল গই, এন তো সারাসারি অই যাইয়ুম গই আল্লাহ, মরি আর বাঁচি, আঁইও আঁডা শুরু গইল্যাম, উচ্চস্বরে হঅ সুবহান। আঁইও আঁডির, ফিছে ফিছে যাইর গই, দেইদ্দে না গাউসে পাক কেমাকেমি নাই, আঁডনত অই আছে। বুড়িয়ে হদ্দে, আঁইট্টে আঁইট্টে আঁরার হুজুর দেইদ্দে গোডা গ্রাম পাস অই যার গই। অবুক আল্লাহ, যত অত লাইত ইবা আরো কি অই যার? গভীর অই যার গই। এই হুজুর হডে যার? গোডা চানের ফঅর অইল অইয়ে, এই হুজুর হডে যার গই? অবুক জমিদার আইলে ফজরত কি জুয়াব দিয়ুম? কেন অইবো দে? হইল্যা অইবো দে? এইল্যা গইত্তে ন গইত্তে দেইলাম দে, উগ্গা মরত ফোয়া, উগ্গা মাইয়াফোয়া, ফোয়া উগ্গা হাঁদত লই লই, হাঁদি হাঁদি, ইমাই ইমাই, আতত দেইদ্দে কোদাল এক্কান আছে, হাঁদি হাঁদি ফশ্চিম মিক্কাত্তুন আইস্যে। আইয়ে যেত্তে বুড়ি হদ্দে আঁই আশ্বাস ফাইলাম, নিশ্চয় আঁরার হুজুর ইতারারে কিছু হইবো ফাল্লা। সুবহানাল্লাহ হঅ না। হইতে ন হইতে দেইদ্দে দূরত ইতারা জামাই বউ দুনুজনরে আঁরার হুজুর গাউসে পাকে উঁসি ফেলাইয়ে, উঁসি যেত্তে ফেলাইয়ে, বুড়িয়ে হদ্দে যাক উগ্গা তক্কাইয়ে, আঁই উগ্গা গাছতলা আরগল অই গেলাম। কি অই গেই? আরগল অই গেই, আরগল অই দে আঁসা চাঁদের ফঅর আঁই বেগ্গুন দেকির দে ন, আনা আসমাউল কালাম, ইতারা কি হঅর ন হঅর এগুন আঁই বেগ্গুন উনির। দেইদ্দে না আঁরার হুজুর দুনুয়ারে ধরি ফেলাইয়ে, বাবা, ওবা তোঁয়ারা এইল্যা হাইন্তে কা লাইগ্যো? আরে হাঁদিদ্দে ন, আঁরার ফাআরর ওই সাইডে, আঁরার এক্কান মরু এলাকাত আঁরার ঘর। তই হঠাৎ গরি উগ্গা ফোয়া, 28 বছর বাদে বিয়া গরগি দে আল্লাত্তুন খুজি লই দে, এত বছর বাদে ফোয়া অইয়ে, হঠাৎ গরি এক্কান বড় ধরনের বসন্ত রোগ আইয়েরে ফোয়া উয়া মারা গেল গই। তো জাগা যিয়ান আছে ইয়ান অইলদে বেধর্মী ফারা, এ ফোয়া উয়ারে লই আইস্যি দে মুসলমান ফারাত, এক্কান ফাআরর হোরে গাঁড়ি ফেলাইবাল্লাই। উচ্চ স্বরে হঅ সুবহান। গাউছে পাক হদ্দে, চিন্তার বিষয়। আল্লাহত্তুন বড় হষ্ট গরি খুইজ্জো বিলে হঅ, চিন্তা ন গরিবো। আনা আব্দুল কাদের, বড় মেইন্নত গরি যেত্তে ফোয়া লইয়স, হনো অসুবিধা নাই। আতেরে বলে ডলানত আছে গাউছে পাক, ডলিয়েরে ফোয়া উয়ার ফিডর উদ্দি আত বুয়াই দিল। বাবা আব্দুল কাদের, ولو ألقيت سري فوق ميت। সুবহানাল্লাহ। ولو ألقيت سري فوق ميت لقام بقدرة المولى تعالى। এইল্লা হইয়েরে ফিডত আত্তান বাজাইয়ে দে। বাবা, লামি যঅ গই, মা বাপ দুনুজন বড় হষ্ট ফাস, আঁধারত যেত্তে মারা গেইয়স গই, আঁধারত জেঁতা অই যঅ গই, মা বাপ দুনুজন খুশি অই যঅ গই। উচ্চ স্বরে হঅ, সুবহান। হইতে ন হইতে ফোয়া ইবা দূরত গম গরি লামি মাত্তর, মা বাপ দুনুয়ারে বেড়ায় ন ধরে, ফট গরি বলে হুজুরে গাউছে পাক আওলাদে রসুলরে বেড়াইয়েরে ধরি ফেলাইয়ে। উতারা দুনুজন তো ফাওল অই গেইয়ে গই, অবু কিবা কি? দুনুজনে বলে কদম ধরি, আঁড়ো, আঁধারত ভালা অইয়ে, আঁধারত যঅ গই। সুবহানাল্লাহ হঅ। ঘরর বুড়ি ইবা ছিতে গেইয়ে, বুড়ি ছিতে গেইয়ে, গাউছে পাক আবার ঘরত আই গেইয়ে গই। ফজর অইয়ে, জমিদার সাব আইস্যে, বুড়ি, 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 বুড়িরে তোয়ার, বুড়ি তো তেমনই, তেমনই। বুড়ি তোয়ার, বুড়ি হডে গেল, আঁর জমিদারর বুড়ি হডে গেল। শেষ পর্যায়ে এ গোদার কুলত একতা সংঘর ভাই অল জোয়ান জোয়ান ন আছে না, এইল্লা আঁড়িয়েরে জমিদারে যাদ্দে, ওডা, তোরা তো কমিটির ফোয়াল বড় জোয়ান জোয়ান আছস, আঁর বুড়িরে দেইক্কস না? হদ্দে এই বয়সত তো বুড়ি তোয়াবি নে। ধরো বেডা, হদ্দে তোরারে হইয়েরে তো বাজি। ন বুঝো, ইবা হাঁড়ের দেরি, ইতে ইমাত যার, উইতে ওইমাত যার, বুড়িরে তোয়া শুরু গইল্লো। হ্যাঁ, শেষ পর্যায়ে দেহা যার, বুড়ি ইবা দে তেমনই আট্টাত এরিয়েরে ছিতাই লইয়ে। জমিদারে কি গইল্লো, আর দেরি ন গরে, আস্ত গরি শাহাদত আঙ্গুল নাকত লাডার বাজাইল। মানে মেশিন চলের নি চার দেরি। দেখের দে না, লাইন ক্লিয়ার আছে। হঅ না, নিয়াস আছে। তো জমিদারে গলায় দি আলগাইয়েরে জমিদার আনি আনি উডানর মইধ্যে দফর গরি ফেলাইল। ফেলানর বাদদি গাউছে পাকর দরজাত গেইয়ে, হুজুর, অনরে আন্নি ফইজ্জন্ত হনোদিন আঁই দরজা বাঁধা থাইলে খুলিবার হনোদিন চেষ্টা ন গরি, কিন্তু আজিয়া এক্কানা অনত্তে দরজান খুলা ফরিবো। কিয়া হইত্তারনি, আঁরা দুনুজনর ভাত লাঁদনি লাইন অই গেইয়ে। আঁরা দুনুজনর ভাত লাঁদনি লাইন অই গেইয়ে গই। এক্কানা হুজুরে গাউছে পাক ইক্কিনি গরি দরজান খুলা ফরিবো। অনে আওলাদে রসুলর নজর বাঁধিলে যে আঁর বুড়ি ভালা অই যাইবো, ইয়ান আঁই জমিদারত্তে 16 আনা বিশ্বাস আছে। বহুদিন ফরে বাঁধা দরজা থাইলে ন খুলে, জমিদারর অনুরোধে হুজুরে আওলাদে রসুল আস্তে গরি দরজান খুলিল। ও মানুষ দেদি ভিতরে, হেই, আর দেরি ন গরে কোরআন শরীফর হউগ্গা বাসা মিক্কা আয়াত ফইল্লো। আয়াত ফরিয়েরে উগ্গা ফুঁ দঅনর উয়াঁরে উয়াঁরে চোখ খুলি বইস্যে। গাউছে পাকর মিক্কা চাই মাত্তর, ও খোদা, কি দেখালি? আবার ছিতই গেইয়ে। জমিদারে হদ্দে এইল্লা ডশক্কা দেখাইলি তুই। ভালা অই ছিতই গেল, হুজুরর মিক্কা চাই। হনো লাইন টাইন কিছু ফাইয়্যে নি? শেষ পর্যায়ে হুজুরে গাউছে সাকালাইন আর উগ্গা ফুঁ মারলো, খুলি বইস্যে। জমিদার ফিছুদি যাই বলে গিরাও লাগাই। হদ্দে আর ছিতইবার চেষ্টা ন গরিস। হুজুর তোর ডিক্কা বাইক্কা চরি গরিবার টাইম। কি গরিবি তরাতরি হ। ফারার মানুষ বিয়াগ্গুনে গরি চাই লইলো। চাইয়েরে হুজুরে গাউছে পাক আওলাদে রসুলর মিক্কা চাই মাত্তর বহর গরি কদম মোবারক্কান ধরি ফেলাইয়্যে। জমিদারে হদ্দে, আঁই জামাই আলটাত আছি। ইতে রাতে গুন ইক্কা ন যাই উক্কা কা গেইয়ে। লাইন তো ইতে কিছু ফাইয়্যে ফাল্লা। অনে আগে বর্ণনা দঅক্কা না, তারফর আরেক্কান বাঁই আছে, ইয়ান আঁই ধরিগুম দেরি। বুড়িয়ে বয়ান শুরু গইল্লো। ও আওলাদে রসুল আব্দুল কাদের জিলানি, অনে যে গতকাইল আঁর বুড়া অনরে জানত্তুন প্রাণত্তুন বেশি মহব্বত গরের, এই ঘরত আইন্নে ফইজ্জন্ত এই জমিদার অনর লাই ফঅল অই গেইয়ে গই, কি দেইক্যে আঁরে হনোদিন ন হয়। কিন্তু গতকাইল میں آنکھ سے دیکھا، আঁই যিয়ান নিজর চোগে দেইলাম, তুঁই আব্দুল কাদের যে উগ্গা মরা ফোয়ারে ভালা গরি দিয়ো, ইয়ান আঁই বুড়িয়ে স্বচক্ষে দেইক্যি। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহেনশাহে মদিনা! আঁই অনর কদম ধইরগি দে এক্কান উদ্দেশ্যে, ইয়ান যিবা যে আব্দুল কাদের উগ্গা মরা ফোয়া ভালা গরি দিত্তারে, আঁরা বুইর্গা বুড়ি দুনুজনর এক্সপায়ার ডেট গেইয়ে গই দেরি, বয়সর ফসিনা বাড়া ফরিগে দেরি, দুনুজনর ফসিনা নষ্ট অই গেইয়ে দেরি, চাইলে যিবা মরা ফোয়া ভালা গরি দিত্তারে, এই আঁরা বুইর্গা বুড়িরে চাইলে বুড়াতি হালে উগ্গা ফোয়া দিত ফারে। জমিদারে হদ্দে লাইন তো ক্লিয়ার আছে। বগর গরি ইবা এক্কান ধরি ফেলাইল। গাউছে পাকে হদে আন গালাগালি, ছাড়াছাড়ি নাই। সুযোগ বারবার ন আইয়ে। আরে মানুষ চাই লইয়ে দে, চাই থক গই, জিনিস দি ফেলো। যা দেইক্যি আঁই দেইক্যি, বুড়িও দেইক্যে। গাউছে পাক বউত দিন অইতে জমিদার ঘরত আছে, মহব্বত গরিয়ে, লাঁদিয়ে হাবাইয়ে, বাড়িয়ে হাবাইয়ে, মহব্বত গরিয়ে। এক্কান মায়া আছে তো। হ্যাঁ, গাউছে পাকেত্তু দয়া আই গেল গই। ও জমিদার, হদে কি? আঁই গাউছে পাকে চোখ বন্ধ গরি দেইর দে, তোঁয়ার আঁতিত ফইজ্জন্ত কি নাই? ফোয়া নাই। বুড়া হদে তাইলে হয়েক ডজন ন অইতো না? নাই দিন তো আঁইও জানি। এহন লাইন কিভাবে গরন ফরে ইয়ান হ। ছাড়াছাড়ি অর না? ন ছাড়ের। গাউছে পাক, বুইর্গা বুড়ি ছাড়াছাড়ি নাই, ফোয়া কেন গরি দিয়া ফরে, অনত্তু 2 দিন বাদে এত্তুন আঁরারে ফেলাইয়েরে যাইবা গই, আঁরা বুইর্গা বুড়ি আবার তো একলা অই যাইয়ুম গই, ফোয়া কেন গরি দিয়া ফরে দি ফেলা ফরিবো দে। অনরা তো আল্লার কবুলিয়ত বন্দা, অনরারে আল্লায় আল্লার অলি বলি ডিক্টেশন দিয়ে, এডের ভিতরে আওলাদে রসুল, গোডা জগৎ ইয়ান আল্লায় আল্লার অলি অলরে দিয়ে দে, এগুন আল্লাত্তুন খুজি খুজি মাইনষরে দিবার লাই। গাউছে পাক দিবার অইলে আর ফাইত্তাম ন। যাই জমিদার উডো। আইচ্ছা উঠি, ফোয়া তোঁয়াত্তে নাই, তই আঁত্তুন লবি দে, কেন লইয়ুম দে? জমিদার, আঁর ফিডত ল বাজ, হত্তাও খুলি ফেলা, খুলি ফেলাই, আঁর ফিডত ল বাজ, বাজ তোঁয়ার ফিডখান লাগাই দো, লাগাই দি, যা, ফোয়া উগ্গা দি ফেলাই, দিবি তো দি ফেলাই, আজিয়া তোঁয়ার বাড়ি ছাড়িয়েরে আঁই যাইয়ুম গই, ফোয়া যিবা দি, ইবার নামও লাইয়েরে যাইর গই। খাজা ইবনে রিফাই কা নাম ইন্নী ফায়াসলুকু ফিত তরিকে ওয়াশতে গালি আসসালাম। ইয়া নবী সালাম।